옛날 어느 산골 마을에 아주 맑은 냇물이 굽이쳐 흐르고 뒤로는 커다란 병풍처럼 늘어선 짙푸른 산자락이 마을을 아주 포근하게 감싸 안은 참으로 아름답고 조용한 곳이 있었답니다. 그 마을 사람들은 언제나 마음이 넉넉하고 무척 부지런하여 봄이면 다 함께 씨를 뿌리고 가을이면 풍성한 곡식을 거두어들이며 매우 평화롭게 살아가고 있었지요. 그 마을의 정중앙 제1명당에는 으리으리하고 커다란 기와집이 한 채 자리 잡고 있었는데 그곳에는 온 동네에서 가장 재산이 많고 인심이 넉넉하기로 소문난 커다란 부자가 살고 있었습니다. 그 대단한 부자에게는 자신의 눈에 넣어도 전혀 아프지 않을 만큼 몹시 어여쁘고 마음씨가 아주 고운 외동딸 연화라는 예쁜 아가씨가 한 명 살고 있었답니다. 얌전하고 아리따운 연화는 그저 얼굴만 고운 것이 아니라 평소 심성도 고운 비단결처럼 한없이 부드러워서 주변 마을 사람들의 칭찬이 항상 자자하게 들려왔고 모두가 그녀를 참으로 아끼며 사랑했습니다. 그녀는 날마다 이른 아침이면 부지런히 일어나서 커다란 대문 앞을 깔끔하게 쓸고 가난한 이웃들이 지나갈 때면 따뜻한 밥 한 그릇이라도 정성껏 내어주며 다정하게 위로의 말을 건넬 줄 아는 아주 따뜻한 마음을 가진 훌륭한 처녀였지요. 그녀의 아버지는 자신의 소중한 딸이 언젠가는 훌륭한 집안의 늠름한 총각과 짝을 지어서 아쉬움 없이 평생토록 편안하고 아주 행복하게 살아가기를 간절히 바라고 또 바라며 정성스럽게 딸을 곱게 키우고 있었습니다. 그렇게 평온하던 어느 맑은 봄날에 아리따운 연화는 자신의 커다란 집 뒤편에 자리한 아주 넓고 비밀스러운 정원을 조용히 거닐며 아름답게 피어난 향기로운 꽃들을 혼자서 평화롭게 감상하고 있었답니다. 그 정원은 평소 사람들의 발길이 잘 닿지 않아서 온갖 진귀한 풀벌레 소리와 맑은 새소리만이 가득하게 울려 퍼지는 무척이나 고요하고 신비로운 기운을 가득 품고 있는 깊숙한 장소였지요. 연화가 화사하게 만발한 붉은 모란꽃 곁을 천천히 지나쳐서 작은 연못가로 조심스럽게 다가갔을 때 평소에는 한 번도 본 적이 없었던 아주 눈부시게 새하얀 빛깔을 지닌 커다란 뱀 한 마리가 따스한 햇살을 받으며 조용히 또아리를 틀고 평화롭게 누워있는 것을 우연히 발견하게 되었습니다. 몹시 놀란 연화는 처음에는 뒷걸음질을 살짝 치며 가슴을 쓸어내렸지만 가만히 살펴보니 그 뱀은 징그럽거나 전혀 무서운 기운을 풍기지 않았고 오히려 마치 투명한 백옥을 깎아 만든 것처럼 무척이나 영롱하고 신비로운 자태를 뽐내고 있었답니다. 게다가 뱀의 맑고 깊은 검은색 두 눈동자가 연화를 아주 고요하게 응시하고 있었는데 그 눈빛이 어찌나 맑고 슬퍼 보이던지 연화는 자신도 모르게 발걸음을 멈추고 그 신비로운 생명체에게 깊이 빠져들듯이 가까이 다가가고 말았지요. 놀랍게도 그 아름다운 하얀 뱀은 연화가 자신에게 아주 가까이 다가와도 전혀 경계하거나 도망치지 않고 그저 가만히 고개를 들어서 그녀의 다정한 얼굴을 가만히 올려다보며 마치 반갑게 인사를 건네는 듯한 부드러운 몸짓을 보여주었답니다. 그날 이후로 연화는 매일같이 늦은 오후가 되면 사람들의 눈을 조심스럽게 피해서 뒤뜰의 고요한 정원으로 향했고 그곳에서 늘 자신을 조용히 기다리고 있는 신비로운 하얀 뱀과 말없는 따뜻한 교감을 정성껏 나누기 시작했습니다. 연화는 그 영물스러운 뱀에게 매일 신선한 물을 작은 그릇에 담아 조심스럽게 떠다주고 재미있는 마을의 소소한 이야기나 자신의 마음속 깊은 생각들을 아주 조근조근 다정하게 들려주곤 했지요. 신기하게도 그 하얀 뱀은 연화의 말을 전부 다 알아듣는 것처럼 가만히 고개를 끄덕이거나 아름다운 몸을 부드럽게 흔들면서 그녀의 고운 목소리에 화답을 해주었고 어느새 둘 사이에는 다른 누구도 전혀 알지 못하는 아주 깊고 비밀스러운 다정한 정이 차곡차곡 조용히 쌓여가고 있었습니다. 그러던 어느 고요하고 달빛이 아주 밝게 빛나던 늦은 밤에 낮에 정원에 두고 온 작은 물건이 문득 생각난 연화가 조심스럽게 방문을 열고 다시 고요한 뒤뜰 정원으로 천천히 발걸음을 옮기게 되었습니다. 달빛이 부서지듯 환하게 내리는 작은 연못가에 도착한 연화는
그곳에서 평소에 보던 하얀 뱀 대신에 은은하게 빛나는 새하얀 도포를 단정하게 차려입고 달빛 아래서 고요히 서 있는 너무나도 늠름하고 아름다운 한 젊은 선비를 발견하고 몹시 놀라고 말았지요. 놀라서 조용히 숨을 들이켜는 연화를 향해 그 신비로운 선비는 아주 부드럽고 따뜻한 미소를 지으며 천천히 다가왔고, 놀랍게도 그의 맑고 깊은 눈동자는 낮에 연화가 늘 애정으로 바라보던 바로 그 하얀 뱀의 맑은 눈망울과 똑같이 닮아 있었답니다. 연화는 두려움보다는 커다란 경이로움에 휩싸여서 그 선비를 가만히 올려다보았고, 선비는 아주 낮고 부드러운 다정한 목소리로 조심스럽게 입을 열며 연화를 향해 부드럽게 말을 건네어 자신의 진실된 정체를 숨김없이 고백하기 시작했습니다. 선비는 조용하게 미소를 지으며 나는 본래 이 깊은 산천에 아주 맑은 정기를 오랫동안 품고 태어나 수백 년을 홀로 외롭게 수련해온 백사인데 당신의 그 한없이 따뜻하고 맑은 마음에 깊이 이끌려 이렇게 사람의 모습을 하고 당신 앞에 서게 되었습니다라고 솔직하게 말해주었지요. 그의 진심이 가득 담긴 아주 따뜻한 목소리와 애처로운 눈빛을 마주한 연화의 마음속에는 이미 그를 향한 설명할 수 없는 깊고 단단한 사랑의 감정이 폭포수처럼 걷잡을 수 없이 거세게 흘러넘치고 있었답니다. 그날 밤의 놀랍고도 신비로운 만남 이후로 두 사람은 깊은 밤하늘의 둥근 달빛 아래에서 몰래 만나며 서로를 향한 아주 깊고 애틋한 사랑을 날마다 더욱 단단하게 키워나가게 되었습니다. 비록 그는 평범한 인간이 아니었고 언제 다시 커다란 뱀의 모습으로 돌아갈지 모르는 신비로운 존재였지만 연화에게는 그 어떤 인간 사내보다도 훨씬 더 마음이 깊고 다정하며 자신을 온전히 이해해주는 참으로 소중하고 유일한 짝이었지요. 그 선비 역시 자신의 차갑고 외로운 긴 운명을 아주 따뜻하게 보듬어주는 연화의 눈부신 아름다움과 그 한없이 착하고 맑은 고운 심성에 깊이 매료되어 자신의 모든 것을 다 바쳐서 그녀를 영원히 지켜주겠다고 굳게 다짐하고 또 다짐하며 그녀의 곁을 맴돌았습니다. 하지만 두 사람의 그토록 깊고 아름다운 비밀스러운 사랑은 그리 오래가지 않아서 굳게 닫힌 가문의 거대한 장벽과 차가운 현실이라는 매우 큰 어려움에 곧바로 직면하게 되었고 깊은 슬픔을 안겨주었습니다. 연화의 아버지는 자신의 소중한 외동딸이 매일 밤마다 정원을 남몰래 거닐며 알 수 없는 누군가와 조용히 속삭인다는 무성한 소문을 집안의 늙은 하인들을 통해서 우연히 전해 듣고는 몹시 불같이 화를 내며 크게 진노하고 말았기 때문이지요. 아버지는 당장 연화를 넓고 썰렁한 큰 방으로 엄하게 불러들이고는 눈물을 뚝뚝 흘리는 딸을 향해 내일부터는 절대 그 밤에 뒤뜰 정원에 단 한 발짝도 나가지 못하도록 아주 무섭게 꾸짖으며 방문을 밖에서 굳게 걸어 잠가 버리고 말았답니다. 차갑게 갇혀버린 비좁은 방 안에서 연화는 며칠 밤낮을 쉬지 않고 서럽게 눈물을 흘리며 오직 자신이 깊이 사랑하는 그 늠름하고 다정한 백사 선비만을 계속해서 간절하게 떠올리고 또 애타게 그리워했습니다. 아버지는 연화의 헛된 망상을 완전히 끊어내기 위해서 곧바로 이웃 마을의 아주 세력있고 뼈대 깊은 부잣집 양반 가문에 콧대 높은 도령과 혼례를 서둘러 치르게 하려고 사람들을 풀어잔치 준비를 서두르기 시작했지요. 억지로 원하지 않는 혼례복을 입고 전혀 모르는 사람의 곁에서 평생을 마음 없이 거짓으로 살아가야 한다는 생각에 이르자 연화는 마침내 자신의 모든 것을 걸고 아주 중대하고 굳은 결심을 조용히 다지게 되었습니다. 모두가 깊은 잠에 아주 곤히 빠져든 칠흑같이 어둡고 비바람이 몰아치던 어느 늦은 밤, 연화는 아주 작은 보따리 하나만을 간소하게 챙겨들고서 자신을 가두었던 굳은 방문을 조심스럽게 열고 밖으로 가만히 빠져나왔습니다. 그녀는 으리으리하고 화려한 커다란 기와집과 아버지가 물려주실 그 막대한 엄청난 재산들, 그리고 부족함 없이 평생토록 편안하게 누릴 수 있었던 양반집 규수로서의 훌륭한 신분과 명예를 뒤도 돌아보지 않고 모두 다 차갑게 버려두기로 선택했지요. 오직 자신의 마음이
진정으로 향하는 단 하나의 진실된 사랑을 찾아서 연화는 비바람을 뚫고 캄캄한 어둠 속을 조용히 가로질러 늘 백사선비와 만나던 그 비밀스럽고 고요한 뒤뜰의 낡은 뒷문을 조심스럽게 열고 밖으로 나섰습니다. 비바람이 몰아치는 캄캄한 정원 한가운데에는 놀랍게도 백사선비가 온몸이 흠뻑 젖은 채로 몹시 애타는 표정을 지으며 언제 나올지 모르는 연화를 묵묵히 기다리며 조용히 서서 비를 맞고 있었습니다. 자신을 잊지 않고 찾아와 준 연화를 보자마자 그는 와락 달려가 그녀를 차가운 비바람으로부터 따뜻하게 감싸 안았고 두 사람은 빗물과 눈물이 한데 뒤섞인 채 서로의 체온을 느끼며 다시는 절대로 떨어지지 않겠다고 굳게 약속하고 맹세했습니다. 선비는 조용한 목소리로 연화의 차가운 뺨을 부드럽게 쓰다듬으며 이 거대한 세상의 모든 사람들이 나를 두려워하고 요괴라며 차갑게 손가락질을 하더라도 오직 당신 하나만은 곁에서 지켜주며 영원히 보호하겠소라고 간절하고도 다정하게 진심을 전하며 속삭여 주었답니다. 두 사람은 빗줄기가 조금씩 가늘어지는 캄캄한 새벽녘의 짙은 어둠을 조심스럽게 틈타서 아무도 모르게 조용히 사람들이 사는 복잡한 큰 마을을 완전히 벗어나 발길이 드문 높고 깊은 첩첩산 중으로 부지런히 걸음을 재촉하며 들어갔습니다. 양반집 아가씨로서 험하고 가파른 굽이진 산길을 걷는 것은 너무나도 숨이 차고 발이 퉁퉁 부어오르는 몹시 힘든 일이었지만 옆에서 자신의 손을 따뜻하고 단단하게 꼭 잡아주는 사랑하는 낭군의 손길 덕분에 연화는 전혀 두렵거나 지치지 않았지요. 날이 서서히 밝아오고 아침의 맑은 햇살이 나뭇잎 사이로 부서져 내릴 때쯤 두 사람은 마침내 사람의 발길이 전혀 닿지 않는 아주 깊고 조용하며 맑은 물이 흐르는 평화로운 산골짜기의 한적한 빈터에 조용히 다다르게 되었습니다. 그 아름답고 고요한 산골짜기에 다다른 선비는 자신의 신비로운 도술과 영험한 기운을 살짝 부려서 금세 작고 아담하지만 비바람을 피하기에는 아주 충분하고 따뜻한 소박한 초가집 한 채를 순식간에 마법처럼 뚝딱 지어내었답니다. 기와가 얹어진 예전의 화려하고 커다란 고향집과는 도저히 비교할 수 없을 정도로 아주 작고 초라한 외양을 가진 볼품없는 집이었지만 연화의 눈에는 세상 그 어떤 거대한 궁궐보다도 훨씬 더 아늑하고 포근하며 아름다운 집으로 보였습니다. 그녀는 그 작은 초가집의 마당을 정성스럽게 쓸고 닦으며 이제부터 이곳이 자신과 남편이 평생토록 함께 머물면서 세상의 거친 풍파를 이겨낼 아주 소중하고 단단한 삶의 따뜻한 보금자리가 될 것이라고 마음속으로 깊이 감사하고 또 감사했습니다. 깊은 산속에서의 생활은 쌀과 반찬이 풍족하지 않아서 예전보다 몸은 조금 고단하고 불편했지만 연화는 매일 아침 아주 일찍 일어나 맑은 시냇물에서 조용히 쌀을 씻고 남편과 함께 밭을 일구며 소박하고 벅찬 행복을 온전히 느꼈습니다. 밤이 되면 낡고 작은 방 안에서 작게 타오르는 호롱불 하나에 조용히 의지한 채 두 사람은 서로의 손을 아주 꼭 맞잡고 끊임없이 정다운 이야기를 다정하게 나누며 하루의 피로를 말끔하게 씻어내고 평화롭게 미소 지었지요. 선비는 종종 자신이 알고 있는 오래된 산속의 신비한 전설들이나 영험한 약초들에 대한 신기한 이야기들을 연화에게 아주 다정하게 들려주었고 연화는 그의 따뜻한 품에 기대어 마치 어린아이처럼 맑게 웃으며 그 평온한 시간들을 마음껏 즐겼답니다. 산속 초가집 주변에는 봄이 되면 예쁜 진달래꽃이 화사하게 피어나고 가을에는 붉은 단풍이 그림처럼 물들어서 계절이 바뀔 때마다 두 부부에게 훌륭하고도 아주 눈부신 아름다운 자연의 큰 선물을 아낌없이 매번 내어주며 기쁨을 주었습니다. 가끔씩 신비한 힘을 잃지 않은 남편은 산속 아주 깊은 곳에 몰래 숨겨져 있는 희귀하고 귀한 약초들이나 신선한 야생의 과일들을 한가득 조심스럽게 따와서 아내인 연화의 치마폭에 가득 안겨주며 그녀의 기운을 북돋아 주려고 무척 애를 썼지요. 연화는 그렇게 따뜻하게 자신을 챙겨주는 남편의 지극한 정성과 사랑 덕분에
예전의 화려한 옷차림이나 맛있는 기름진 음식들에 대한 헛된 미련은 이미 거짓말처럼 머릿속에서 완전히 하얗게 지워버린 지가 몹시 오래전에 일이 되어버렸습니다. 연화가 지금 바라는 것은 그저 이토록 맑은 산바람이 매일 조용히 불어오는 작은 마당과 우물이 있는 이 소박한 집에서 자신이 목숨처럼 사랑하는 신비로운 백사 낭군과 함께 아무런 탈 없이 영원토록 평화롭게 사는 것뿐이었습니다. 비록 마을 사람들은 그녀가 부모를 버리고 도망친 배은망덕한 딸이라며 몹시 차갑게 손가락질을 할지도 모르지만 그녀는 자신이 선택한 이 진실된 사랑의 길을 절대로 후회하지 않았고 이 작은 집의 고요한 평화를 끝까지 굳게 지켜내고 싶었지요. 밤하늘의 밝은 별빛이 마당의 우물물 위로 아주 맑게 반짝일 때면 연화는 가만히 두 손을 정성스럽게 모아 쥐고 하늘을 향해 우리 두 사람의 소박한 사랑과 이 작은 초가집을 제발 무사히 온전히 지켜달라고 간절히 기도했답니다. 그렇게 아름답고 평화로운 둘만의 조용한 시간들이 물 흐르듯 잔잔하게 흘러가고 깊은 산속의 초가집에도 여러 번의 눈이 내리고 녹으며 계절이 조용히 바뀌어 가는 동안 부부의 사랑은 마치 깊은 뿌리를 내린 나무처럼 더욱 굳건해졌습니다. 매일 아침이면 마당 한 구석에 자리한 작은 텃밭에 물을 흠뻑 주고 나란히 앉아 새들의 맑은 지저김을 평화롭게 듣는 일상이 두 사람에게는 세상 그 어떤 황금이나 거대한 권력과도 감히 바꿀 수 없는 커다란 축복이자 기쁨이었지요. 가끔씩 남편이 집을 비우고 산 깊은 곳으로 나무를 하러 갈 때면 연화는 깨끗하게 마당을 정돈하고 부뚜막에 따뜻한 불을 지피며 사랑하는 낭군이 춥지 않게 쉴 수 있도록 집안을 한없이 다정하고 포근하게 가꾸며 기다렸습니다. 어느 날 저녁에 남편이 무거운 나무지게를 내려놓고 구슬땀을 닦아내자 연화는 얼른 맑고 시원한 우물물을 한 바가지 정성껏 떠다주며 빙글에 맑은 미소를 지은 채로 남편의 거친 손을 아주 다정하게 꼭 어루만져 주었습니다. 서방님, 저는 예전에 그 넓고 커다란 기와집에 살 때보다 이 작은 초가집의 마당을 거닐고 따뜻한 부뚜막 앞에서 서방님을 위해 밥을 짓는 지금이 태어나서 가장 마음이 벅차고 진심으로 참 평안하고 행복하답니다라고 그녀는 부드럽게 고백했지요. 남편 역시 아내의 따뜻한 손을 마주 잡으며 나 또한 차가운 산속에서 홀로 긴 세월을 버티던 날들보다 당신과 함께 숨쉬는 이 작은 방 한 칸이 세상에서 제일 따뜻한 나의 하나뿐인 안식처라오라고 다정하게 대답해 주었습니다. 찬바람이 옷깃을 매섭게 파고드는 추운 겨울이 서서히 다가오기 시작하자 두 사람은 겨우내 먹을 식량을 꼼꼼하게 다듬고 낡은 창호지를 새로 빳빳하게 바르며 둘만의 작은 초가집을 매서운 추위로부터 따뜻하게 지켜낼 채비를 부지런히 서둘렀습니다. 남편은 아내가 조금이라도 찬바람에 행여나 감기라도 걸릴까 몹시 걱정하며 밤낮으로 산을 돌아다니며 땔감을 산더미처럼 넉넉하게 마당에 쌓아두었고 틈틈이 지붕의 마른 짚을 튼튼하게 다시 얹으며 집의 외풍을 막아주려고 몹시도 애를 쓰며 노력했지요. 연화도 남편의 정성 어린 수고에 보답하듯 산에서 캐온 나물들을 볕에 잘 말려서 정성껏 엮어 매달아 두고 구수한 냄새가 나는 따끈한 죽을 정성껏 매일 끓이며 겨울날의 차가운 기운을 다정하게 녹여낼 준비를 착실하게 해나갔답니다. 하얀 눈이 소복소복 조용하게 내리던 어느 고요한 겨울밤에 두 사람은 따뜻한 아랫목에 나란히 누워서 서로의 온기를 가만히 나누며 창밖으로 들려오는 부드러운 눈 내리는 소리를 자장가 삼아 평화롭게 들으며 잠을 청하고 있었습니다. 남편은 연화의 둥글고 고운 어깨를 따뜻한 이불로 포근하게 감싸주며 혹여나 그녀가 춥지는 않을까 밤새도록 그녀의 곁을 듬직하게 지켰고 연화는 남편의 일정한 숨소리를 조용히 들으며 세상에서 가장 안전한 요새에 있는 듯한 커다란 평온을 느꼈습니다. 그 작은 초가집은 비록 깊고 거친 산속 한가운데에 쓸쓸하게 덩그러니 놓여 있었지만 두 사람의 굳건한 사랑과 믿음이 아주 따뜻한 불씨가 되어 그 어떤 매서운 눈보라도 감히 침범할 수 없는 튼튼하고
따뜻한 성벽이 되어 주었지요. 연화는 밤하늘의 차가운 달빛이 창호지 문을 통해 은은하게 방 안으로 스며들어 올 때마다 잠든 남편의 평온한 얼굴을 아주 오래도록 가만히 들여다보며 이 작은 행복이 제발 유리알처럼 깨지지 않기를 마음속 깊이 간절히 바라고 기도했습니다. 그녀는 자신이 화려한 재산과 큰 기와 집을 포기하고 선택한 이 길이 비록 가시밭길일지라도 곁에 있는 이 신비롭고 다정한 사람과 함께라면 그 어떤 거대한 고난이 닥쳐와도 굳세게 맞서서 싸워 이겨낼 수 있을 것이라 단단히 믿었지요. 그렇게 깊은 산속의 고요하고 소박한 집에서 연화는 아내로서의 자리를 묵묵하게 지키며 다가올 미래에 어떤 알 수 없는 커다란 풍파가 몰아칠지 전혀 모른 채로 오직 오늘의 고요한 평화만을 온전히 소중하게 여기며 조용히 잠이 들었답니다. 바깥에는 매서운 겨울의 차가운 밤바람이 거칠게 숲을 흔들며 스쳐 지나갔지만 작은 방 안의 공기는 작은 호롱 불빛 아래에서 서로를 꼭 끌어안은 부부의 맑은 숨결 덕분에 한없이 포근하고 아주 평온하게만 느릿느릿 부드럽게 흘러가고 있었습니다. 연화는 이 깊은 첩첩산 중의 낡은 집에서 지내는 하루하루가 마치 달콤한 꿈결 같아서 행여나 아침에 눈을 떴을 때 모든 것이 덧없이 사라져버린 한여름 밤의 신기루일까봐 가끔은 아주 가벼운 두려움을 남몰래 작게 느끼기도 했지요. 하지만 그녀의 뺨에 살짝 닿는 남편의 따뜻한 체온과 규칙적이고 조용한 심장박동 소리가 그녀를 다시금 깊고 편안한 잠의 세계로 부드럽게 이끌어 주었고 그녀는 모든 근심과 걱정을 조용히 내려놓은 채 단잠에 아주 깊이 빠져들었답니다. 사실 연화에게 있어서 진정한 커다란 재산이란 과거에 그녀가 가졌던 번쩍이는 금은보화나 광활하게 넓은 커다란 땅들이 아니라 바로 지금 자신의 곁을 든든하게 지켜주는 남편의 다정한 미소와 온기가 가득한 이 작은 초가집 그 자체였습니다. 그녀는 매일 아침 깨어나 부뚜막에 따뜻한 불을 지피고 굴뚝으로 뽀얀 연기가 평화롭게 모락모락 피어오르는 다정한 풍경을 바라볼 때면 자신이 세상 그 누구보다도 훨씬 더 큰 부자라는 벅찬 생각을 조용히 마음속에 굳게 품으며 감사하곤 했지요. 그녀의 고운 얼굴에는 언제나 맑은 시냇물처럼 평화롭고 잔잔한 미소가 가시지 않았고 남편을 향한 깊은 신뢰와 사랑은 시간이 지날수록 거칠고 메마른 땅에 튼튼하게 뿌리내린 깊은 나무처럼 더욱 흔들림 없이 굳건하게 깊이 자라나고 있었습니다. 고요하게 저물어가는 깊은 산골짜기의 캄캄한 밤은 언제나처럼 부부의 작은 방을 따뜻하게 감싸 안으며 그들에게 다가올 새로운 맑은 내일의 아침을 아무런 흔들림 없이 아주 조용하고 평화롭게 부드러운 빛으로 천천히 포근하게 준비시켜 주고 있었답니다. 연화는 자신의 품에서 느껴지는 다정한 낭군의 따스한 체온을 한 번 더 꾹 껴안고서 눈을 감은 채로 이 작지만 눈부시게 아름다운 보금자리를 앞으로 다가올 길고 긴 시간 동안 아주 굳건하게 지켜내리라 다시 한번 마음속으로 다짐했습니다. 바깥에는 차가운 부엉이 소리가 멀리서 들려오고 맑고 은은한 별빛만이 마당 위를 조용하게 비추는 무척이나 평화로운 밤. 두 사람의 소중한 초가집은 세상의 모든 소란스러운 근심을 잊은 채로 캄캄한 어둠 속에서 조용히 평온하게 숨을 쉬고 있었지요. 어느덧 길고 매서웠던 겨울이 지나가고 아주 따뜻한 봄바람이 깊은 산골짜기에 다시 부드럽게 불어오기 시작할 무렵 연화와 백사 선비의 소박하고 작은 초가집에는 아주 크고 경사스러운 기쁜 소식이 조용히 찾아오게 되었습니다. 다름 아닌 연화의 몸속에 두 사람의 굳건하고 깊은 사랑을 온전히 이어받은 작고 소중한 새 생명이 고요하게 자리 잡으며 마침내 잉태의 커다란 축복을 기적처럼 내려준 것이었지요. 남편은 사랑하는 아내의 회임을 처음 알게 된 그 순간 너무나도 기뻐서 그녀의 굳은 손을 꽉 부여잡고 맑은 눈물을 글썽이며 하늘과 땅의 모든 산신령님들께 깊이 감사하고 또 감사하는 간절한 기도를 정성껏 올렸답니다. 하지만 기쁨도 잠시뿐이었고 평범한 사람의 몸으로 반은 사람이고
반은 신비로운 뱀의 영험한 기운을 가진 아주 특별한 아이를 품는다는 것은 연화에게 몹시도 고통스럽고 험난한 시련을 예고하는 비극적인 운명의 시작이었습니다. 아이가 뱃속에서 조금씩 자라날수록 연화의 맑고 고왔던 얼굴은 눈에 띄게 창백하고 하얗게 변해갔으며 평소에 잔병치레 하나 없던 튼튼한 몸은 하루가 다르게 앙상한 나뭇가지처럼 점점 쇠약해져만 갔지요. 때로는 온몸에 얼음물이라도 뒤집어 쓴 것처럼 지독한 오한이 심하게 찾아와서 두꺼운 소미불을 여러 겹 덮고도 밤새도록 덜덜 떨며 괴로운 신음소리를 작게 내뱉을 정도로 그녀의 기력은 무섭게 빠져나가고 있었답니다. 아내가 고통스러운 산고의 징조를 겪으며 나날이 야위어가는 처참한 모습을 곁에서 지켜보아야만 하는 남편의 마음은 마치 날카로운 칼로 찌르는 듯이 몹시 비통하고 한없이 찢어질 것만 같았습니다. 그는 자신의 핏줄을 잉태한 대가로 아내가 생명에 커다란 위협을 받게 되자 크나큰 죄책감에 시달렸고 결국 아내의 기력을 회복시키기 위해 아주 깊고 험한 산중으로 귀한 약초를 구하러 떠나기로 결심했지요. 연화는 아픈 몸을 간신히 이끌고 남편의 옷자락을 꼭 쥐며 가지 말라고 눈물로 애원했지만 남편은 반드시 당신과 아이를 살려낼 영약을 찾아오겠다며 굳게 약속하고는 안타까운 발걸음을 무겁게 돌려 깊은 숲속으로 모습을 감추었습니다. 그 무렵 연화가 떠나버린 커다란 마을에서는 그녀가 버리고 간 어마어마한 가문의 재산을 호시탐탐 노리며 침을 흘리는 탐욕스럽고 이기적인 친척들의 시커먼 욕망이 독버섯처럼 무섭게 피어오르고 있었답니다. 연화의 아버지는 외동딸이 야반도주한 충격으로 병석에 크게 누워버렸고 이를 절호의 기회로 여긴 사촌들과 먼 친척들은 자신들이 그 막대한 재산을 어떻게든 대신 차지하기 위해서 매일같이 모여서 은밀한 계략을 짜내기 시작했지요. 그들은 연화가 혹시라도 다시 살아서 돌아오면 자신들의 욕심이 물거품이 될 것이라 몹시 두려워했기 때문에 우선 연화가 숨어 사는 곳을 찾아내어 그녀를 완전히 내쫓을 아주 악독한 궁리를 계속해서 모의하고 있었습니다. 탐욕에 눈이 멀어버린 친척들은 결국 돈으로 거친 사내들을 몰래 고용하여 온 산을 샅샅이 뒤지게 만들었고 며칠 밤낮을 헤맨 끝에 마침내 연화 부부가 숨어 지내는 깊은 산골에 작은 초가집을 발견하게 되었습니다. 숨어서 초가집의 동태를 조심스럽게 살피던 사내들은 남편이 잠시 요력을 써서 무거운 나무둥치를 단숨에 가르고 평범한 사람이 아님이 분명한 기이하고 신비로운 몸놀림을 보이는 것을 두 눈으로 똑똑히 목격하고는 몹시 놀라고 말았지요. 겁에 질린 사내들은 허겁지겁 산을 내달려 마을로 도망치듯 돌아왔고 친척들에게 연화의 곁에 있는 남자가 끔찍하고 흉측한 산속의 괴물 요괴임이 틀림없다고 잔뜩 부풀려서 흥분한 목소리로 거짓 보고를 올렸답니다. 이 끔찍하고 놀라운 소식을 전해 들은 친척들은 속으로 쾌재를 부르며 이것이야말로 연화를 가문에서 영원히 파내고 비참하게 쫓아낼 수 있는 가장 완벽하고 훌륭한 구실이라고 몹시 기뻐하며 간악한 미소를 지었습니다. 그들은 당장 동네 우물가와 시장통을 돌아다니며 연화가 사람의 피를 빨아먹는 무시무시하고 흉측한 뱀 요괴에게 홀려서 도망친 것이며 그 요괴가 머지않아 우리 마을 전체에 끔찍한 재앙과 전염병을 불러올 것이라는 무서운 헛소문을 퍼뜨렸지요. 진실을 전혀 알지 못하는 순박하고 겁 많은 마을 사람들은 친척들의 교묘한 거짓말과 과장된 선동에 쉽게 넘어가서 점차 연화를 향한 불쌍한 마음을 거두고 무서운 요괴를 향한 커다란 공포와 맹렬한 분노를 키우기 시작했습니다. 평화롭기만 하던 큰 마을은 어느새 흉흉한 소문들로 가득 차서 인심이 사납게 변해버렸고 밤이 되면 사람들은 두려움에 떨며 문을 굳게 걸어 잠그고 혹시라도 요괴가 내려올까봐 밤새워 경계를 서는 지경에 이르렀습니다. 탐욕스러운 친척들은 촌장과 마을의 어르신들까지 교묘하게 구슬리고 압박하여 다 함께 횃불을 들고 산으로 쳐들어가서 그 불길한 요괴를 당장 쫓아내고 요괴의 씨를 품은 연화마저 거칠게 끌어내려야 한다고 강하게 주장했지요. 자신들의 끔찍한 탐욕을 마을을 위한 정의로운 행동인 것처럼 감쪽같이 위장한 친척들의 악독한 속셈에 넘어가서 온 동네 사람들은
점차 이성을 잃고 당장이라도 산속의 초가집을 박살낼 기세로 험악하게 웅성거리기 시작했답니다. 한편 마을 사람들의 이러한 험악하고 무서운 움직임을 누구보다도 애타는 마음으로 깊이 걱정하며 지켜보는 이가 딱 한 명 있었으니 그녀는 바로 연화를 아주 어릴 적부터 친딸처럼 지극정성으로 업어 키운 늙고 상냥한 유모였습니다. 유모는 마을에 퍼진 그 무시무시한 소문들이 재산을 노리는 친척들의 간악한 계략임을 단번에 눈치챘지만 힘없는 늙은 종의 신분으로는 그들의 끔찍한 계획을 감히 막아설 만한 뾰족한 방법이 도무지 없어서 매일 밤 남몰래 가슴을 쳤지요. 그녀는 자신이 목숨보다 더 아끼는 착하고 가여운 연화 아가씨가 무지몽매한 사람들의 거친 손에 이끌려 억울하게 큰 화를 당할지도 모른다는 끔찍한 생각에 며칠 동안 밥 한 숟가락도 제대로 넘기지 못하고 눈물만 흘렸습니다. 결국 도저히 그냥 두고 볼 수만은 없었던 유모는 초승달마저 구름에 가려져 사방이 칠흑같이 어두운 어느 깊은 밤을 조심스럽게 틈타서 몰래 따뜻한 죽과 반찬을 챙겨들고 험한 산길을 홀로 오르기 시작했습니다. 나이든 쇠약한 몸으로 가파르고 거친 돌부리에 수없이 넘어지고 날카로운 나뭇가지에 옷이 갈기갈기 찢기면서도 유모는 오로지 불쌍한 연화 아가씨를 살려야 한다는 그 간절하고도 다급한 일념 하나만으로 숨을 헐떡이며 쉼없이 발걸음을 재촉했지요. 밤새도록 차가운 이슬을 맞으며 험난한 산속을 걷고 또 걸은 끝에 마침내 유모의 흐린 시야 너머로 깊은 골짜기 구석에 위태롭게 자리한 연화 부부의 작고 초라한 초가집이 희미하게 그 모습을 조용히 드러내었습니다. 남편이 약초를 구하러 떠나고 홀로 빈집을 외롭게 지키며 알아누워 있던 연화는 한밤중에 문 밖에서 들려오는 아주 조심스럽고 익숙한 인기척에 깜짝 놀라 몸을 무겁게 일으켜 세우고는 떨리는 손으로 방문을 아주 조금 열어보았습니다. 달빛 아래 흙투성이가 된 채로 서 있는 늙은 유모의 반가운 얼굴을 확인한 연화는 그만 참았던 서러움이 크게 폭발하여 왈칵 굵은 눈물을 쏟아내며 유모의 거친 손을 덥석 부여잡고 방 안으로 황급히 이끌었지요. 유모 역시 몰라보게 아위고 창백해진 연화의 불쌍한 얼굴과 비정상적으로 부풀어 오른 무거운 배를 보고는 가슴이 미어지는 듯한 크나큰 슬픔을 느끼며 아가씨를 꼭 껴안고 한참 동안 소리 죽여 서럽게 울고 또 울었답니다. 서로의 안부를 묻는 짧고 애틋한 눈물이 어느 정도 지나간 후 유모는 바깥의 기척을 몹시 살피며 아주 낮고 다급한 떨리는 목소리로 마을에서 지금 벌어지고 있는 끔찍하고 험악한 상황들을 연화에게 모두 빠짐없이 털어놓았습니다. 친척들이 연화의 재산을 빼앗기 위해 남편을 괴물로 몰아세우고 헛소문을 퍼뜨려 마을 사람들을 선동하고 있으며 머지않아 그들이 횃불을 들고 이 깊은 산속 초가집까지 무섭게 쳐들어올 것이라는 청천벽력 같은 두려운 소식이었지요. 이야기를 모두 전해 들은 연화의 고운 두 눈동자는 커다란 충격과 두려움으로 인해 한없이 매섭게 흔들렸고 자신의 소박한 행복을 산산조각 내려는 사람들의 무서운 탐욕 앞에 그녀의 심장은 마치 차가운 얼음처럼 굳어버렸습니다. 충격에 빠져 파르르 몸을 떠는 연화의 차가운 두 손을 굳게 맞잡은 채 유모는 애절하고도 아주 결연한 눈빛으로 연화의 얼굴을 똑바로 바라보며 반드시 명심해야 할 아주 중요한 당부의 말을 힘주어 간곡하게 전했습니다. 유모는 거친 숨을 고르며 바람이 차가우니 당분간 문을 굳게 닫고 몸을 숨기셔야 합니다. 라고 아주 단호하고도 명확한 진심 어린 조언을 건네며 무지한 사람들의 분노가 가라앉을 때까지 절대로 밖으로 나서지 말라고 눈물로 거듭 당부했지요. 연화는 자신을 위해 목숨을 걸고 이 험한 산속까지 찾아와 준늙은 유모의 따뜻하고 헌신적인 사랑에 깊이 감동하며 그녀의 간절한 조언을 마음속 깊이 뼈저리게 새겨듣고 눈물을 닦으며 천천히 고개를 주걱거렸답니다. 먼동이 희미하게 터오기 시작할 무렵 유모는 사람들이 깨어나기 전에 서둘러 마을로 돌아가야 한다며 아쉬운 발걸음을 떼었고 연화는 멀어져가는 유모의 굽은 뒷모습을 보며
하염없이 맑은 눈물을 뺨 위로 뚝뚝 흘렸습니다. 홀로 남겨진 고요한 초가집의 작은 방 안에서 연화는 자신이 너무나도 소중하게 여기는 이 작은 공간과 뱃속의 아이가 무참히 짓밟힐지도 모른다는 끔찍한 공포감에 휩싸여 두 무릎을 끌어안고 덜덜 떨며 숨을 죽였습니다. 하지만 그녀는 곧바로 입술을 꽉 깨물고 마음을 모질게 다잡으며 낭군이 험한 산길에서 돌아올 때까지는 무슨 일이 있어도 유모의 당부대로 문을 굳게 걸어 잠그고 이 집과 아이를 온전히 지켜내리라 결심했지요. 유모가 다녀간 그날 밤 이후로 연화는 무거운 몸을 이끌고 부지런히 움직여 초가집의 모든 창문과 방문을 더욱 튼튼하게 걸어 잠그고 마당의 나무 문마저 두꺼운 밧줄로 칭칭 동여매어 단단하게 가로막았습니다. 혹여나 밥 짓는 연기가 멀리까지 퍼져나가서 회방꾼들에게 집의 위치를 들킬까 몹시 염려하여 춥고 시린 밤에도 부뚜막에 불을 제대로 지피지 못한 채 차가운 맨밥과 유모가 남겨주고 간식은 반찬으로 겨우 허기만을 달래야만 했지요. 그녀의 뱃속에서 자라나는 아이는 인간과 영물의 거대한 기운이 서로 복잡하게 충돌하는 탓인지 때로는 불덩이처럼 뜨거웠다가 때로는 얼음장처럼 차갑게 변하며 연화의 연약한 몸에 감당하기 힘든 엄청난 산고의 고통을 쉼없이 안겨주었답니다. 그 끔찍한 고통과 외로움 속에서도 연화가 무너지지 않고 꿋꿋하게 버틸 수 있었던 단 하나의 이유는 언젠가 눈보라를 뚫고 든든한 약초를 구해서 돌아올 다정한 낭군에 대한 변함없이 크고 굳건한 믿음 때문이었습니다. 그녀는 배를 부드럽게 쓰다듬으며 아가야, 바깥 세상에 차갑고 무서운 바람이 아무리 거세게 불어닥쳐도 어미가 이 단단한 문을 굳게 닫고 너를 지켜줄 테니 부디 안심하고 이 안에서 편안하게 자라렴 하고 매일 밤 다정하게 속삭였습니다. 연화의 그 한없이 맑고 따뜻한 지극한 모성애는 비록 반인반사의 기운을 가진 신비로운 아이일지라도 어미의 품 안에서만큼은 세상 그 어떤 생명보다도 더 고귀하고 온전하게 축복받으며 조용히 자라날 수 있도록 커다란 힘이 되어주었지요. 한편 마을에서는 연화의 친척들이 더욱 기승을 부리며 사람들을 악의적으로 선동하고 다녔고 며칠 뒤 다가올 보름달이 뜨는 캄캄한 밤에 모두 다 함께 산으로 올라가 그 흉측한 요괴의 집을 모조리 불태워버리자는 무서운 결의를 다졌습니다. 건장한 사내들은 낫과 몽둥이를 날카롭게 다듬고 커다란 횃불을 산더미처럼 준비하며 끔찍한 습격을 철저하게 대비했고 마을 전체가 무언가 불길하고 거대한 소용돌이에 깊이 휩쓸려 들어가는 듯한 몹시도 숨막히는 긴장감이 가득하게 감돌고 있었답니다. 유모는 사람들의 눈을 피해 매일 밤 마을 어귀 선앙당에 정성껏 맑은 물을 떠놓고 엎드려 빌면서 부디 하늘이 도우사 그 착하고 가여운 연화 아가씨와 아기에게 끔찍한 재앙이 비켜가기를 간절하게 눈물로 기도했습니다. 연화의 산속 초가집 주변에도 어느새 심상치 않은 차갑고 스산한 기운이 매일 밤마다 짙게 깔리기 시작했고 멀리서 짐승들이 구슬프게 우는 소리가 유난히 크고 섬뜩하게 들려와 연화의 얇고 약한 마음을 더욱 불안하게 흔들어 놓았습니다. 가끔씩 밖에서 부러진 나뭇가지가 거센 바람에 휩쓸려 문창호지를 거칠게 탁탁 치는 소리가 날 때면 연화는 혹시라도 마을 사람들이 횃불을 들고 벌써 들이닥친 것은 아닐까 몹시 두려워하며 방구석에 웅크린 채 숨을 죽여야만 했지요. 하지만 그녀는 유모가 아주 간곡하게 남겨주었던 그 중요한 조언을 계속해서 마음속 깊이 되뇌면서 밖에서 어떤 기이하고 무서운 소리가 들리더라도 절대로 흔들리지 않고 방문의 굳은 빗장을 아주 단단하게 지켜내며 묵묵히 버텨내었습니다. 그러던 어느 날 새벽 깊은 산속에서 천년 묵은 영험한 산삼과 귀한 약초들을 간신히 구해낸 백사 선비가 상처투성이가 된 지친 몸을 이끌고 마침내 초가집의 작은 마당으로 무겁고 반가운 발걸음을 성큼성큼 내디뎠습니다. 굳게 닫힌 방문을 조심스럽게 두드리며 자신의 이름을 낮게 부르는 그토록 그리웠던 낭군의 따뜻한 목소리를 듣자마자 연화는 그동안 참아왔던 커다란 두려움과 외로움이 한꺼번에
둑이 터지듯 밀려와 문을 열기도 전에 왈칵 뜨거운 눈물을 쏟아냈지요. 서둘러 빗장을 풀고 문을 열자 흙먼지를 뒤집어 쓴 채 서 있는 남편의 다정한 품으로 연화는 그대로 와락 쓰러지듯 안겼고, 남편은 파르르 떠는 아내의 앙상한 등을 커다랗고 따뜻한 손으로 조용히 다독이며 눈물을 흘렸답니다. 남편은 지친 기색도 없이 곧바로 부뚜막에 따뜻한 불을 활활 지피고 자신이 천신만고 끝에 구해온 귀한 약초들을 정성스럽게 다려서 진하고 쓴 약물을 연화에게 조심스럽게 호호 불어가며 직접 다정하게 떠먹여 주었습니다. 신비롭고 영험한 약 기운이 그녀의 차갑고 마른 몸속으로 따뜻하게 퍼져나가자 창백했던 연화의 두 뺨에는 아주 희미하게나마 다시금 고운 생기가 부드럽게 돌기 시작했고, 뱃속에서 요동치던 아이의 거친 기운도 조금씩 평온하게 가라앉는 듯했지요. 남편은 곤히 잠든 아내의 이마에 맺힌 식은땀을 부드러운 수건으로 정성껏 닦아주며 자신이 목숨을 바쳐서라도 반드시 이 작은 집과 사랑하는 아내, 그리고 뱃속의 소중한 아이를 완벽하게 지켜내고야 말겠다고 다시 한번 굳게 맹세했습니다. 하지만 연화는 자신이 잠든 사이에 낭군이 또다시 험한 산을 넘어가 귀한 약재를 마저 더 구해오겠다고 짧은 서찰 한 장만을 남긴 채로 황급히 다시 깊은 산속으로 자리를 비웠다는 사실을 뒤늦게 깨닫게 되었습니다. 서찰에는 아이가 태어나기 직전에 반드시 먹어야 할 가장 귀하고 영험한 마지막 꽃을 꺾어 올 테니 이틀만 굳게 문을 닫고 기다려 달라는 애틋하고 간절한 당부의 글귀가 비뚤비뚤한 글씨로 아주 정성껏 적혀 있었지요. 연화는 남편의 지극한 사랑과 헌신에 깊이 감사하면서도 하필이면 마을 사람들이 습격해 올 것이라 예상되는 그 보름달이 뜨는 몹시 위험한 날까지 낭군이 제때 돌아오지 못할까봐 가슴이 철렁 내려앉는 깊은 불안감을 느꼈습니다. 다시 홀로 덩그러니 남겨진 산속 초가집에서 연화는 이제 자신의 모든 정신력을 극한으로 끌어올려 다가올 알 수 없는 거대한 위협으로부터 홀로 이 집을 굳건하게 방어해야만 하는 외롭고도 무거운 처절한 싸움을 시작하게 되었습니다. 그녀는 밤낮으로 유모의 당부를 입술이 부르트도록 중얼거리며 낡고 얇은 창호지 문을 이불과 낡은 옷가지들로 겹겹이 두껍게 막아버렸고, 아주 작은 빛조차 새어나가지 않도록 호롱불마저 전부 꺼버린 채 칠흑 같은 짙은 어둠 속에 웅크렸지요. 바깥의 세상은 그녀를 삼켜버릴 듯이 차갑고 매섭게 으르렁거리고 있었지만 연화가 지키고 있는 이 작은 방 안쪽만큼은 아직 뱃속 아이를 향한 어미의 따뜻한 입김과 굳건한 사랑으로 인해 아주 고요하고 평화로운 침묵을 유지하고 있었답니다. 운명의 그 보름달 밤이 서서히 무거운 그림자를 들이우며 다가오자 깊은 산속의 바람마저 숨을 죽인 듯이 사방은 기괴할 정도로 고요하고 스산한 정막 속으로 무겁게 깊이 가라앉으며 끔찍한 폭풍전야에 긴장감을 더해갔습니다. 연화는 부뚜막에 남아있는 아주 작은 불씨 하나만을 조심스럽게 살려두며 만약의 사태에 대비했고, 양손에는 남편이 쓰던 낡고 거친 부직갱이를 무기처럼 단단하게 움켜쥔 채로 방문 앞을 지키고 앉아서 밤새도록 하얗게 뜬 눈으로 무서운 밤을 지새웠지요. 이 작고 보잘것없는 초가집이 세상에서 가장 단단하고 거대한 강철 성벽이 되어주기를 간절히 기도하며, 그녀는 문 밖에서 들려올지도 모르는 사람들의 거친 발소리에 온 신경을 곤두세우고 조용히 숨소리조차 깊이 죽이고 있었습니다. 비록 그녀의 몸은 금방이라도 쓰러질 듯이 연약하고 무거운 만삭의 상태였지만 억울하게 빼앗긴 재산 대신에 자신이 스스로 선택한 이 소박한 집과 가정을 회방꾼들로부터 지켜내겠다는 굳은 의지만은 그 누구보다도 날카롭고 단단하게 빛나고 있었습니다. 그녀는 자신의 귓가에 맴도는 간사한 친척들의 비웃음 소리와 무지한 사람들의 분노 섞인 고함을 마음속 깊은 곳에서 단호하게 완전히 지워버리며 오직 다가올 낭군의 따뜻하고 다정한 목소리만을 애타게 간절히 기다리고 또 기다렸답니다. 캄캄한 어둠 속에서 연화의 맑고 고운 두 눈동자는 두려움을 넘어선 숭고하고 강인한 어미의 눈빛으로 변해 있었고,
그녀가 목숨을 걸고 지켜내는 이 작은 집은 깊은 숲속에서 아주 위태로우면서도 고요하게 그 자리를 버티고 있었지요. 무겁고 짙은 먹구름이 서서히 걷히고 차가운 보름달의 달빛이 마침내 초가집의 작은 앞마당을 창백하게 비추기 시작할 무렵, 저 멀리 어두운 산길 아래쪽에서부터 수십 개의 붉고 거친 횃불들이 마치 독사떼처럼 꿈틀거리며 올라오는 것이 보였습니다. 횃불을 든 무리들이 웅성거리는 성난 목소리가 밤바람을 타고 스산하게 들려오기 시작하자 연화는 마침내 그 끔찍한 순간이 코앞으로 다가왔음을 직감하고 덜덜 떨리는 손으로 굳게 닫힌 방문의 빗장을 다시 한번 꽉 부여잡으며 숨을 크게 들이켰습니다. 이제 이 낡고 작은 집을 둘러싸고 벌어질 거대한 오해와 차가운 폭력 앞에서 홀로 남은 연화가 과연 이 문을 끝까지 굳게 닫고 소중한 사랑과 생명을 무사히 지켜낼 수 있을지. 깊고 캄캄한 밤의 침묵만이 무겁게 흐르고 있었답니다. 캄캄하고 적막한 초가집 방 안에서 거친 숨을 몰아쉬던 연화는 문득 자신의 몹시 부풀어 오른 배와 얇은 팔목 주변으로 무언가 기이하고 낯선 흔적이 희미하게 돋아나고 있는 것을 조심스럽게 발견하게 되었습니다. 희미하게 스며드는 차가운 달빛에 비추어 가만히 살펴보니 그것은 마치 사랑하는 남편의 본래 모습이었던 아름다운 백사의 표면처럼 아주 옅고 투명한 은빛 비늘 모양의 문양들이 그녀의 하얀 피부 위로 조금씩 선명하게 떠오르고 있었던 것이지요. 평범한 인간의 연약한 몸으로 영험하고 신비로운 반인반사의 핏줄을 잉태한 대가로 이제는 그녀의 육체마저도 도저히 가리거나 숨길 수 없는 분명하고도 기이한 변화의 징조를 밖으로 서서히 드러내며 남편과 온전히 같은 운명으로 단단하게 묶여가고 있었답니다. 처음 그 기이한 은빛 비늘 자국들을 마주했을 때 연화는 가슴이 철렁 내려앉을 만큼 커다란 두려움과 당혹감을 느꼈지만 이내 떨리는 손으로 자신의 배를 따뜻하게 감싸 안으며 마음을 다잡았습니다. 그녀는 이것이 결코 부끄럽거나 흉측한 저주의 흔적이 아니라 자신이 모든 것을 내던지고 선택한 목숨보다 소중한 낭군과의 사랑이 결실을 맺어가는 아주 신성하고도 아름다운 생명의 증표라고 온전히 받아들이기로 조용히 결심했지요. 비록 바깥의 험악한 사람들은 이 신비로운 비늘을 보고 끔찍한 요괴의 저주라며 돌을 던질지도 모르지만 연화의 마음속에는 오직 뱃속의 가여운 아이를 지켜내야 한다는 어미로서의 눈부시고 강인한 애정만이 더욱 깊고 단단하게 차오르고 있었습니다. 하지만 이처럼 몸에 숨길 수 없는 뚜렷한 변화가 거세게 일어나는 위태로운 순간에도 그녀의 곁을 든든하게 지켜주어야 할 다정한 백사. 남편은 여전히 깊고 험한 산속 어딘가에서 귀한 약초를 찾느라 돌아오지 못하고 있었습니다. 연화는 아픈 배를 부여잡고 낡은 창호지 문틈으로 스며드는 차가운 달빛을 하염없이 바라보며 남편이 혹시라도 낭떠러지에서 크게 다치거나 길을 잃고 헤매고 있는 것은 아닐까. 몹시도 애가 타고 걱정스러운 마음을 도무지 감출 수가 없었답니다. 당장이라도 방문을 열고 나가서 캄캄한 숲길을 헤치며 남편의 이름을 목 놓아 크게 부르고 싶었지만 유모가 신신당부했던 경고의 말들이 귓가에 맴돌아 그녀는 그저 차가운 방바닥에 엎드린 채 무거운 숨만 몰아쉴 뿐이었지요. 뱃속의 아이가 태동을 할 때마다 피부 위로 돋아나는 빛 비늘들은 마치 살아 숨쉬는 것처럼 은은한 빛을 뿜어내며 연화의 전신에 찌르듯 아프고도 기묘한 감각을 쉴 새 없이 고통스럽게 전달해 왔습니다. 그녀는 이를 악물고 새어나오는 비명 소리를 삼키며 방구석에 놓인 낡고 얇은 이불을 힘껏 끌어당겨 자신의 몸을 둥글게 말았고 제발 이 끔찍하고 기나긴 밤이 무사히 지나가기만을 속으로 수백 번도 넘게 간절히 빌고 또 빌었지요. 이마에서는 차가운 식은땀이 비오듯 쏟아져 내렸고 눈앞은 자꾸 가만 아득하게 흐려졌지만 연화는 뱃속에서 꼬물거리는 작은 생명의 기운을 생생하게 느낄 때마다 정신을 바짝 차리며 다시금 살아내야 할 커다란 이유를 단단하게 붙잡았습니다. 그렇게 외롭고 고통스러운 뼈를 깎는 듯한 산고를 홀로 견뎌내고 있던 바로 그때
저 멀리 캄캄한 산길 아래쪽에서부터 수많은 사람들의 거칠고 험악한 발소리가 심장 박동처럼 무섭고도 쿵쿵거리는 소리를 내며 점점 가까워지기 시작했습니다. 무거운 정적을 갈기갈기 찢어놓는 듯한 사나운 개들의 날카로운 짖는 소리와 성난 사내들이 욕설을 내뱉으며 고함을 치는 섬뜩한 소리들이 밤바람을 타고 스산하게 날아와 연화의 귓가를 무자비하게 때리며 그녀의 몸을 덜덜 떨게 만들었지요. 바람에 거칠게 흔들리는 나뭇가지의 그림자들 사이로 마치 굶주린 짐승의 붉은 눈동자처럼 섬뜩하게 번뜩이는 수십 개의 횃불빛이 낡은 창호지 문을 뚫고 들어오자 연화는 마침내 피할 수 없는 커다란 위기가 코앞에 닥쳤음을 온몸으로 직감했습니다. 머지않아 끔찍한 발소리들은 초가집의 보잘것없는 작고 좁은 앞마당을 순식간에 시커멓게 가득 채우며 멈춰섰고 수십 개의 붉은 횃불들이 내뿜는 뜨겁고 매캐한 연기가 고스란히 방 안으로 매섭게 스며들어와 연화의 숨통을 몹시도 가쁘게 조여왔습니다. 겁에 질린 연화가 덜덜 떨리는 마른 손으로 창호지 문틈을 아주 살짝 벌려서 바깥의 상황을 엿보았을 때 그녀의 눈앞에는 온갖 날카로운 농기구와 커다란 몽둥이를 살벌하게 치켜든 채 분노로 잔뜩 일그러진 마을 사람들의 험악한 얼굴들이 가득 차 있었지요. 그리고 그 무지한 사람들의 맨 앞장에는 연화의 막대한 재산을 호시탐탐 노리며 온갖 거짓 소문을 퍼뜨렸던 그 교활하고 탐욕스러운 친척들이 아주 의기양양하고도 사악한 표정을 지으며 당당하게 버티고 서 있는 모습이 뚜렷하게 보였습니다. 탐욕의 눈이 완전히 멀어버린 사촌 오라비는 커다란 횃불을 거칠게 흔들어대며 마을 사람들을 향해 보시오. 이 불길하고 흉측한 요괴의 집구석에서 뿜어져 나오는 저 스산하고 더러운 요기를 당장 여러분들의 두 눈으로 똑똑히 확인하시오라고 큰 소리로 외쳤습니다. 그는 마치 자신이 온 마을을 구원할 위대한 영웅이라도 된 것처럼 잔뜩 허세를 부리며 연화가 끔찍한 괴물과 교접하여 마을에 무서운 전염병을 퍼뜨릴 흉악한 괴물을 뱃속에 품고 있으니 당장 끌어내어 불태워야 한다고 지독한 거짓말을 떠벌렸지요. 그 간악하고 사악한 친척들의 선동에 완전히 이성을 잃고 세뇌당한 순박한 동네 사람들은 당장이라도 초가집을 박살 내버릴 듯이 거칠게 욕설을 퍼부으며 문을 부수고 안으로 당장 쳐들어가려는 험악한 기세를 무섭게 보이고 있었답니다. 그때 촌장이 헛기침을 크게 한 번 내뱉고는 무리의 한가운데로 무겁게 나서며 굳게 닫힌 연화의 방문을 향해 몹시 엄하고 차가운 목소리로 연화야, 네가 정령 사람의 도리를 저버리고 무서운 요괴의 씨앗을 품었단 말이냐 라고 호통을 쳤습니다. 촌장은 비록 탐욕스러운 친척들처럼 연화의 재산을 직접 노리는 것은 아니었지만 마을의 평화와 안전을 지켜야 한다는 강박관념에 사로잡혀서 제대로 된 진실을 확인하기도 전에 이미 연화를 불길한 재앙의 씨앗으로 굳게 단정 짓고 있었던 것이지요. 그는 지팡이로 땅을 거칠게 쾅쾅 내리치며 더 이상 그 좁은 방구석에 비겁하게 숨어 있지 말고 당장 밖으로 나와서 진실을 낱낱이 밝히고 내 지은 큰 죄에 대한 응당한 처벌을 달게 받으라고 몹시 매섭게 몰아붙였습니다. 밖에서 들려오는 촌장과 마을 사람들의 그 무섭고도 차가운 호통 소리에 연화는 심장이 터질 듯이 거세게 뛰었고 밀려오는 커다란 공포심에 휩싸여 두 손으로 귀를 꽉 막은 채 덜덜 떨며 구석으로 깊이 몸을 웅크렸습니다. 자신을 진심으로 아끼고 칭찬해 주었던 그 다정했던 이웃들의 얼굴이 하루아침에 이토록 끔찍하고 무자비한 악마처럼 변해버렸다는 끔찍한 사실이 그녀에게는 그 어떤 날카로운 칼날보다도 훨씬 더 깊고 커다란 상처로 가슴을 무참하게 후벼 파고 있었지요. 그녀는 남편이 정성껏 지어준 이 작고 소중한 초가집이 사람들의 맹렬한 횃불에 의해 한 줌의 시커먼 재로 허무하게 타버릴지도 모른다는 생각에 눈앞이 캄캄해졌고 뱃속의 아이를 온전히 지켜내지 못할까봐 왈칵 뜨거운 눈물을 쏟아냈습니다. 그렇게 밖에서 횃불이 무섭게 일렁이고 욕설이 난무하는 혼란스럽고 무서운 아수라장 속에서 문득 사람들의 틈바구니 사이로 몹시도 가늘고
애처로우면서도 뼈에 사무치는 듯한 아주 낯익고 슬픈 목소리가 연화의 떨리는 귓가에 희미하게 들려왔습니다. 다름 아닌 연화를 친딸처럼 지극정성으로 키워주었던 늙은 유모가 거친 사내들에게 거칠게 밀쳐져 바닥에 쓰러진 채로 눈물을 비오듯 쏟으며 제발 죄 없는 아가씨를 더는 괴롭히지 마시고 횃불을 거두어 주십시오. 라고 간절하게 소리치고 있었던 것이지요. 유모는 피투성이가 된 두 손을 모아 싹싹 빌며 마을 사람들의 바짓가랑이를 부여잡고 필사적으로 만류했지만 이미 흉흉한 소문과 커다란 분노에 눈이 완전히 뒤집힌 사람들은 힘없는 늙은 여인의 애달픈 호소를 매정하게 발로 걷어차며 무시할 뿐이었습니다. 늙은 유모가 거칠게 매를 맞으며 자신을 위해 피를 흘리는 그 처참하고도 비극적인 상황을 문틈으로 지켜보게 된 연화는 더 이상은 두려움에 떨며 이 비좁고 캄캄한 방 안에서 비겁하게 숨어 있을 수만은 없다는 것을 뼈저리게 깨달았습니다. 그녀는 탐욕스러운 친척들의 거짓말 때문에 자신을 아껴주는 소중한 사람들이 억울하게 다치고 또 자신이 목숨을 바쳐 사랑한 낭군이 흉측한 괴물로 부당하게 매도당하는 이 끔찍한 현실을 결코 가만히 두고 볼 수 없다고 마음을 굳게 먹게 되었지요. 비록 지금 자신의 몸에는 요괴의 흔적이라 손가락질 받을 은빛 비늘이 돋아나 있고 무거운 만삭의 몸이지만 떳떳하게 진실을 마주하고 이 억울하고도 커다란 오해를 풀어내는 것만이 뱃속의 생명과 사랑을 지키는 유일한 길임을 분명하게 직감했습니다. 연화는 차가운 방바닥에 흘렸던 뜨거운 눈물을 거친 소매로 꾹꾹 닦아내고는 벽을 힘겹게 짚어가며 몹시도 무겁고 고통스러운 몸을 비틀거리면서 천천히 꼿꼿하게 위로 일으켜 세웠고 그녀의 맑은 두 눈동자에는 전과 다른 강인한 결의가 단단하게 서려 있었습니다. 그녀는 남편이 예전에 정성껏 다듬어 주었던 부드러운 빗으로 헝클어진 머리카락을 아주 단정하게 쓸어넘기고 낡았지만 가장 깨끗한 흰옷으로 정갈하게 갈아입으며 마치 거대한 폭풍우에 맞서 싸우기 위해 전장으로 나가는 훌륭한 장수처럼 자신의 흐트러진 매무새를 꼼꼼하게 다잡았지요. 뱃속의 아이가 불안한 듯 크게 꿈틀거리며 발길질을 했지만 연화는 부드러운 손길로 불룩한 배를 다정하게 쓰다듬으며 아가야, 이제 어미가 저 무지하고 불쌍한 사람들에게 우리의 맑고 당당한 진실을 온전히 보여줄 테니 조금도 두려워하지 말거라 하고 조용히 속삭였습니다. 바깥에서는 연화가 아무런 기척도 없이 방 안에만 숨어있자 친척들의 부추김에 더욱 기세가 등등해진 건장한 청년들이 당장 커다란 도끼를 가져와서 굳게 잠긴 마당의 나무 대문과 방문을 산산조각으로 박살내버리겠다며 위협적으로 고함을 치기 시작했습니다. 그들은 마당 한 구석에 남편이 정성껏 쌓아두었던 소중한 겨울미감 무더기에 거칠게 횃불을 던져 불을 붙이려고 시도했고 매캐하고 짙은 연기가 순식간에 마당을 가득 채우며 초가집 전체를 끔찍한 불길로 단숨에 집어삼킬 듯이 몹시도 위태롭고 험악한 분위기가 연출되었지요. 촌장마저도 더 이상은 사람들의 맹렬한 분노를 통제하지 못하고 뒷짐을 진 채로 방관하고 있었으며 이제 단 한 번의 숨소리만 어긋나도 모든 것이 끔찍한 잿더미로 변해버릴 것 같은 절체절명의 위기 상황이 턱 밑까지 다가와 숨통을 꽉 조이고 있었습니다. 더 이상 지체할 시간이 없다고 판단한 연화는 덜덜 떨리는 두 손을 굳게 쥐고서 겹겹이 두껍게 막아두었던 이불가지와 낡은 옷들을 하나둘씩 힘겹게 걷어내며 마침내 굳게 닫혀 있던 방문의 단단한 나무 빗장 위로 차가운 손을 가만히 얹었습니다. 그 순간 그녀의 뇌리에는 그토록 풍요로웠던 고향의 큰 기와집을 미련 없이 버리고 떠나오던 비 내리던 밤의 결심과 남편과 함께 이 작은 부뚜막에서 밥을 지으며 미소 짓던 그 따뜻하고 평화로웠던 지난날의 아름다운 기억들이 주마등처럼 빠르게 스쳐 지나갔지요. 비록 지금 문 밖에는 자신을 죽이려 드는 거친 횃불과 성난 사람들이 가득하지만 자신이 선택한 이 진실된 사랑의 길은 결코 틀리지 않았다는 굳건한 믿음이 연화의 떨리는 손끝에 아주 커다랗고 단단한 용기를 거세게 불어넣어주고 있었습니다.
이윽고 캄캄한 침묵 속에서 삐그덕하는 둔탁하고도 날카로운 마찰음과 함께 오랫동안 굳게 닫혀있던 초가집의 작은 방문이 서서히 열리며 밖에서 매섭게 일렁이던 붉은 횃불의 불빛이 차가운 방 안으로 한꺼번에 확 쏟아져 들어왔습니다. 밖에서 고함을 치며 문을 부수려던 사람들은 문이 갑자기 스스로 열리자 몹시 당황하여 흠칫 놀라며 일제히 뒤로 몇 걸음씩 물러섰고 소란스럽던 마당은 순식간에 찬물을 끼얹은 듯이 무겁고도 기괴한 정적 속으로 깊이 빠져들고 말았지요. 무지한 마을 사람들의 시선과 횃불의 붉은 빛이 일제히 열린 방문 틈을 향해 집중되는 그 숨막히는 순간 낡은 문지방을 넘어서는 연화의 창백하지만 몹시도 단아하고 꼿꼿한 모습이 캄캄한 어둠을 뚫고 사람들 앞에 그 모습을 마침내 온전히 드러냈습니다. 하얀 소복을 단정하게 차려입고 무거운 만삭의 배를 두 손으로 감싸 안은 채 사람들 앞에 선 연화의 모습은 비록 몹시 야위고 창백했지만 감히 함부로 범접할 수 없는 어떤 숭고하고도 서늘한 기품을 뿜어내고 있었습니다. 그녀의 가녀린 팔목과 목덜미 위로는 뱃속에 신비로운 아이가 내뿜는 영험한 기운 탓에 은은하게 빛나는 옅은 은빛 비늘 자국들이 달빛을 받아서 선명하게 반짝이고 있었고 그 기이하고도 신비로운 광경을 목격한 사람들은 헉하고 놀라며 두려움에 사로잡혀 거친 숨을 들이켰지요. 탐욕에 가득 찬 친척들조차도 자신들이 지어낸 흉측한 괴물의 모습이 아니라 너무나도 아름답고 결연한 연화의 눈빛에 압도당하여 차마 아무런 말도 꺼내지 못한 채 들고 있던 횃불만 바들바들 떨며 그 자리에 멍하니 굳어버리고 말았습니다. 마당을 가득 채웠던 그 맹렬했던 횃불의 열기와 성난 욕설들은 연화의 고요하고도 단단한 등장 앞에서 마치 거대한 파도가 커다란 바위에 부딪혀 하얗게 부서지듯이 일순간에 흔적도 없이 완전히 잦아들며 무거운 침묵으로 변해버렸습니다. 겁이 많은 몇몇 마을 사람들은 연화의 몸에 돋아난 기이한 은빛, 비늘을 보고 덜덜 떨며 뒤로 슬금슬금 꽁무니를 빼기 시작했고 촌장 역시 당황한 기색이 역력한 굳은 얼굴로 마른 침을 꿀꺽 삼키며 헛기침만 연신 뱉어내고 있었지요. 피투성이가 된 채 마당 구석에 쓰러져 있던 늙은 유모만이 밖으로 나온 연화의 모습을 보고 안도와 슬픔이 뒤섞인 뜨거운 눈물을 하염없이 흘리며 두 손을 싹싹 비비고 간절히 기도를 올리며 아가씨의 무사함을 마음속으로 깊이 빌고 있었습니다. 숨막히는 차가운 정적을 깨고 마침내 연화가 몹시 떨리지만 결코 꺾이지 않은 아주 맑고 단단한 목소리로 자신을 둘러싼 수많은 마을 사람들과 친척들을 향해 또박또박 분명하게 진실을 말하기 위해 굳게 닫힌 입술을 천천히 열었습니다. 그녀는 자신을 괴물이라 손가락질하는 무지한 사람들을 전혀 피하지 않고 오히려 그들의 눈을 하나하나 꼿꼿하게 마주치며 여러분, 제가 품고 있는 이 아이와 제 난구는 결코 사람을 해치는 흉측한 요괴나 더러운 재앙이 아닙니다라고 힘주어 외쳤지요. 비록 그녀의 호흡은 거칠고 몸은 금방이라도 쓰러질 듯 위태로웠지만 진실을 밝히고자 하는 그 한없이 투명하고도 결연한 외침은 캄캄한 산속의 고요한 공기를 타고 멀리 퍼져나가며 사람들의 굳어버린 마음속을 아주 강렬하게 흔들어 놓기 시작했습니다. 연화는 분노와 두려움에 떠는 사람들을 차분하게 진정시키며 곧바로 마당 한구석에서 비겁하게 눈치를 살피며 숨어있는 탐욕스러운 사촌 오라비와 친척들을 매섭게 손가락으로 가리키며 그들의 사악하고 더러운 속셈을 사람들 앞에서 낱낱이 파헤치기 시작했습니다. 그녀는 저들은 오직 제가 남기고 온 막대한 재산을 자신들이 몽땅 가로채기 위해서 산속에서 평화롭게 살아가는 힘없는 저와 제 남편을 끔찍한 요괴로 몰아세우고 여러분들의 눈과 귀를 교묘하게 속여 거짓 선동을 한 것입니다. 라고 피를 토하듯 아주 강하게 규탄했지요. 그녀의 거침없고 명백한 폭로의 마을 사람들은 그제야 자신들이 간악한 친척들의 더러운 계략에 철저하게 이용당했음을 조금씩 깨닫기 시작하며 혼란스러운 표정으로 서로의 얼굴을 쳐다보며 크게 웅성거리기 시작했고 친척들의 얼굴은
당혹감으로 하얗게 질려버렸습니다. 마을 사람들이 혼란에 빠져 웅성거리자 촌장이 다시 나서서 연화의 팔에 도단한 기이한 은빛 비늘을 지팡이로 가리키며 그렇다면 내 몸에 도단한 그 흉측한 짐승의 흔적은 도대체 무엇으로 변명할 작정이냐? 라고 날카롭게 다시 캐물었습니다. 이에 연화는 조금도 움츠러들지 않고 자신의 팔목을 당당하게 들어올려 달빛에 선명하게 빛나는 비늘을 만천하에 똑똑히 보여주며 이것은 흉측한 요괴의 저주가 아니라 깊은 산천의 맑고 신령한 기운을 가진 영물의 고귀한 흔적이라고 아주 침착하게 대답했지요. 그녀는 자신이 만난 백사선비는 그 어떤 인간보다도 한없이 마음이 따뜻하고 다정하며 오히려 무지한 사람들의 탐욕과 폭력성이야말로 진짜 흉악하고 끔찍한 괴물과 다를 바가 없다고 눈물을 머금은 채로 사람들의 뼈를 때리는 일침을 단호하게 가했습니다. 궁지에 몰린 친척들은 자신들의 거짓말이 들통나고 마을 사람들의 차가운 의심스러운 시선이 일제히 자신들을 향해 매섭게 쏠리기 시작하자 몹시 크게 당황하며 이 불리한 상황을 폭력으로 다급하게 덮어버리려고 사악한 발악을 무섭게 시작했습니다. 사촌 오라비는 핏대를 세우며 저 요망한 계집이 필시 끔찍한 요괴에게 완전히 홀려서 우리 모두를 감쪽같이 속이려 드는 것이니 당장 저 입을 틀어막고 집과 함께 저주받은 몸뚱어리를 모조리 불태워버려야 한다. 라고 미친 듯이 악을 쓰며 소리쳤지요. 그는 건장한 사내들을 거칠게 밀어붙이며 당장 연화의 머리채를 잡아 끌고 나오라고 난폭하게 지시했고 횃불을 든 사내들이 친척들의 살벌한 재촉에 못 이겨 다시금 험악한 표정을 지으며 연화를 향해 우르르 위협적으로 한 발짝씩 다가오기 시작했습니다. 사나운 사내들이 불타는 커다란 횃불을 들이밀며 거칠게 위협을 가해오는 그 절체절명의 무서운 순간에도 연화는 결코 뒤로 물러서거나 나약하게 주저앉지 않고 꼿꼿한 자세로 두 팔을 넓게 벌려 자신의 둥근 배와 낡은 방문 앞을 단단하게 막아섰습니다. 그녀는 활활 타오르는 횃불의 뜨거운 열기에 고운 얼굴이 붉게 달아오르고 매캐한 연기에 기침이 거칠게 터져나왔지만 두 눈만큼은 짐승의 공격으로부터 새끼를 지키려는 어미 호랑이처럼 매섭고도 맹렬하게 빛나며 그들의 거친 발걸음을 멈춰 세우려 무던히 애를 썼지요. 내 목에 칼이 들어와도 이 집과 내 아이는 결코 건드리지 못할 것이다. 라는 연화에 찢어지는 듯한 처절한 절규가 깊고 캄캄한 숲속의 고요한 밤하늘을 무겁게 찢으며 슬프고도 강력하게 메아리치며 널리 퍼져나가고 있었습니다. 며칠 밤낮을 제대로 먹지도 자지도 못한 채 홀로 지독한 산고를 견뎌내며 한계에 다다른 연화의 연약한 몸은 이토록 무리하게 사람들과 격렬하게 대치하며 소리를 지르자 마침내 더 이상 버티지 못하고 크게 휘청거리기 시작했습니다. 다리에서 힘이 쭉 빠져나가며 식은땀이 온몸을 흠뻑 적셨고 눈앞이 아득하게 캄캄해지면서 그녀의 몸은 마치 바람 앞의 등불처럼 위태롭게 흔들리며 거친 흙바닥으로 힘없이 스르륵 주저앉으려 하고 있었지요. 마을 사람들은 연화가 고통스러운 신음을 내뱉으며 쓰러지려는 모습을 보고도 머뭇거리기만 할 뿐 아무도 섣불리 다가가 그녀를 부축하지 않았고 사악한 친척들은 이 틈을 타서 연화를 완전히 끌어내기 위해 기괴하고 사악한 웃음을 흘리며 더욱 바짝 다가오고 있었습니다. 탐욕스러운 사촌 오라비의 거칠고 시커먼 소나기가 마침내 연화의 하얀 소복자락을 우악스럽게 움켜쥐려던 찰나 갑자기 깊고 고요하던 첩첩산중의 골짜기. 저 멀리서부터 평소와는 전혀 다른 아주 기이하고도 강력하고 서늘한 바람이 심상치 않게 불어오기 시작했습니다. 그 바람은 그저 흔한 산바람이 아니라 무언가 범접할 수 없는 거대하고 신비로운 영험한 기운을 가득 품고 있었으며 마당을 채우고 있던 수십 개의 맹렬한 횃불들을 마치 장난감 끄듯이 한순간에 펄럭이며 모조리 꺼버릴 정도로 엄청난 위력을 자랑했지요. 순식간에 사방은 칠흑 같은 캄캄한 어둠과 짙은 안개 속으로 휩싸였고 횃불이 꺼지자 당황한 사람들은 비명을 지르며 우왕좌왕했고 연화를 덮치려던 친척들도 알 수 없는 거대한 두려움에 사로잡혀
뒷걸음질을 치며 땅바닥에 납작 엎드리고 말았습니다. 거친 바람결과 함께 짙고 하얀 안개가 초가집 앞마당을 부드럽게 감싸 안으며 맴돌기 시작하자 바닥에 쓰러질 듯 위태로웠던 연화는 어둠 속에서도 자신을 향해 빠르게 다가오는 아주 익숙하고도 따뜻한 구원의 기운을 분명하게 느낄 수 있었습니다. 그것은 그녀가 그토록 애타게 기다리고 또 기다렸던 깊은 산속에서 귀한 약초를 구하기 위해 험난한 사투를 벌이고 마침내 가족의 품으로 무사히 돌아온 그녀의 다정하고 신비로운 낭군, 바로 영험한 백사 선비의 맑고 강력한 기운이었지요. 거대한 폭풍우처럼 휘몰아치는 신비로운 안개 속에서 이제 억울하게 몰린 아내와 소중한 아이를 지키기 위해 영물의 본 모습을 드러낼 남편의 등장과 함께 탐욕스러운 자들의 모든 거짓이 낱낱이 부서질 거대한 심판의 순간이 바로 눈앞으로 웅장하게 다가오고 있었습니다. 짙고 신비로운 하얀 안개가 순식간에 마당을 가득 채우며 차갑게 일렁이던 붉은 횃불들을 모두 조용히 잠재워버리자 사방은 칠흑 같은 어둠 대신 은은하고 거룩한 달빛의 기운으로 서서히 밝아지기 시작했습니다. 겁에 질려 땅바닥에 엎드린 마을 사람들 앞쪽으로 거센 바람을 뚫고 마침내 연화의 남편이 그 영험하고도 눈부신 본래의 거대한 백사의 모습과 늠름한 선비의 형상을 반씩 띈 채로 아주 장엄하게 등장했지요. 그의 몸에서는 흉측하고 더러운 요괴의 기운이 아니라 깊고 맑은 산천에서 수백 년을 홀로 수련해온 아주 고귀하고 신령스러운 산신령과도 같은 거룩한 빛이 뿜어져 나오며 사람들의 시선을 압도했습니다. 남편은 위태롭게 휘청거리는 아내 연화의 곁으로 바람처럼 빠르게 다가와 몹시도 가녀린 그녀의 허리를 아주 따뜻하고 커다란 두 팔로 단단하게 감싸 안으며 흙바닥에 쓰러지지 않도록 부드럽게 부축해 주었습니다. 그는 자신의 품에서 천신만고 끝에 깊은 산속 벼랑 끝에서 꺾어온 가장 귀하고 영험한 붉은 빛의 약초를 꺼내어 아내의 입가에 조심스럽게 물려주며 그동안 홀로 무서운 고통을 견뎌낸 그녀를 향해 깊은 위로의 눈물을 흘렸지요. 남편의 따뜻한 체온과 약초의 맑은 기운이 입술을 타고 온몸으로 은은하게 퍼져나가자 연화는 그제야 안도의 한숨을 아주 깊게 내쉬며 낭군의 넓고 든든한 가슴에 지친 머리를 편안하게 기댔답니다. 아내를 무사히 품에 안은 남편은 서서히 고개를 돌려 자신들의 소중한 보금자리를 무참히 짓밟으려 했던 마을 사람들과 사악한 친척들을 향해 한없이 깊고도 고요한 눈빛을 아주 묵직하게 던졌습니다. 그는 그 어떤 거친 무기나 폭력적인 도수를 전혀 사용하지 않고 그저 맑고 투명한 기운이 가득 담긴 아주 낮고 장엄한 목소리로 어찌하여 죄 없는 나의 아내와 태어날 아이를 이토록 잔인하게 핍박하는가라고 무겁게 물었지요. 그의 목소리는 마치 깊은 계곡을 울리는 천둥소리처럼 사람들의 마음속 깊은 곳까지 찌릿하게 파고들며 그들이 지은 어리석은 오해와 맹목적인 폭력을 스스로 뼈저리게 부끄러워하도록 커다란 경외감을 불러일으켰습니다. 무지한 마을 사람들은 흉측한 괴물이 나타나 자신들을 모조리 잡아먹을 것이라는 끔찍한 착각과 두려움에 사로잡혀 덜덜 떨고 있었지만 남편의 몸에서 흘러나오는 기운은 한없이 맑고 부드럽고 따뜻하기만 했습니다. 그의 신비로운 하얀 도포자락이 바람에 부드럽게 펄럭일 때마다 마치 봄날의 따스한 햇살이 얼어붙은 땅을 녹이듯이 사람들의 마음속에 가득 차 있었던 맹렬한 분노와 잔혹한 적개심이 눈 녹듯 서서히 사라지기 시작했지요. 사람들은 자신들이 돌을 던지려 했던 대상이 끔찍한 악귀가 아니라 이 깊은 산골짜기를 오랫동안 평화롭게 수호해온 아주 훌륭하고 영험한 신령스러운 존재였음을 비로소 확실하게 깨닫고는 무기를 하나둘씩 슬그머니 바닥에 내려놓았습니다. 마을 사람들이 점차 남편의 맑은 기운에 감화되어 저기를 잃어가자 자신들의 사악한 계획이 완전히 수포로 돌아갈 위기에 처한 탐욕스러운 친척들은 몹시 다급해지며 얼굴이 새하얗게 질려버리고 말았습니다. 사촌 오라비는 어떻게든 이 불리한 상황을 다시 뒤집어 보려고 바닥에 떨어진 낫을 거칠게 주워들며 저것은 요괴가
우리 모두의 정신을 빼놓으려는 더러운 환술이니 절대 속지 말고 당장 저놈의 목을 쳐라. 라고 미친 듯이 악을 썼지요. 하지만 그의 그 탐욕스럽고 발악하는 쉰 목소리는 백사 남편이 만들어낸 거룩하고도 맑은 산바람의 고요한 울림 앞에서는 그저 한낱 시끄러운 벌레의 날갯짓처럼 몹시도 초라하고 우스꽝스럽게 들릴 뿐이었답니다. 백사 남편은 사촌 오라비의 그 비열하고도 잔혹한 외침에 분노하기보다는 오히려 몹시 애처롭고 가여운 표정을 지으며 소매를 아주 가볍게 한번 휘둘러 맑고 강한 바람을 마당으로 훅 불어넣었습니다. 그 신비로운 바람은 마당에 서 있던 사악한 친척들의 몸을 둥글게 휘감더니 그들의 옷소매와 품속 깊은 곳에 몰래 훔쳐서 숨겨두었던 남의 귀한 금은보화와 번쩍이는 엽전 꾸러미들을 바닥으로 모조리 와르르 쏟아지게 만들었지요. 흉측한 요괴를 퇴치하겠다는 거창하고 거짓된 명분, 뒤에 숨겨져 있던 그들의 진짜 더럽고 끔찍한 탐욕의 실체가 수많은 마을 사람들 앞에 그야말로 벌거벗겨진 채로 아주 추악하게 낱낱이 드러나는 통쾌한 순간이었습니다. 땅바닥에 요란한 소리를 내며 굴러떨어지는 수많은 엽전들과 값비싼 장신구들을 두 눈으로 똑똑히 목격한 마을 사람들은 그제야 자신들이 간악한 친척들에게 철저하게 기만당하고 속았다는 사실을 완벽하게 깨달았습니다. 촌장은 지팡이를 부들부들 떨며 앞으로 나서서 바닥에 주저앉아 보물을 주워 담으려는 사촌 오라비를 매섭게 꾸짖으며 내 놈들이 정녕 마을의 안위는 안중에도 없고 오직 저 어린 연화의 재산을 빼앗기 위해 우리 모두를 끔찍한 살인귀로 만들려 했더냐 라고 불같이 호통을 쳤지요. 사람들은 자신들의 무지함과 어리석음을 깊이 자책하며 부끄러움에 고개를 푹 숙였고 분노한 시선은 이제 죄 없는 연화 부부가 아니라 오직 그 탐욕스러운 친척들만을 향해 아주 매섭게 꽂히고 있었습니다. 온갖 거짓말과 흉계가 만천하에 들통나버린 친척들은 자신들을 향해 매섭게 쏟아지는 동네 사람들의 경멸, 어린 차가운 시선과 거친 욕설을 도저히 견뎌내지 못하고 쥐구멍에라도 숨고 싶은 심정이 되었습니다. 그들은 바닥에 쏟아진 재물들을 챙길 여유조차 없이 그저 목숨만이라도 건지기 위해서 황급히 치맛자락을 움켜쥐고 신발이 벗겨지는 줄도 모른 채 캄캄하고 험한 산길을 향해 비명을 지르며 꼴사납게 달아나 버렸지요. 남편의 영험하고 맑은 기운과 진실의 거대한 무게 앞에서 그들의 얄팍하고 사악한 회방은 완전히 멈추었고 다시는 연화 부부의 평화로운 초가집 근처에는 감히 얼씬도 하지 못할 만큼 끔찍한 망신과 추치를 철저하게 당하고 쫓겨났답니다. 회방꾼들이 모두 산 아래로 뿔뿔이 도망쳐버리고 난 후 엉망이 된 초가집 마당에는 자신들의 큰 잘못을 깨달은 마을 사람들의 무겁고도 어색한 침묵만이 몹시 짙게 가라앉아 있었습니다. 그들은 손에 들고 있던 낫과 몽둥이를 황급히 등 뒤로 숨기며 어찌할 바를 몰라 발만 동동 굴렀고 오직 마당 구석에 쓰러져 있던 늙은 유모만이 비틀거리며 일어나 연화와 남편을 향해 다가왔지요. 유모는 아가씨가 무사한 것을 두 눈으로 확인하고는 안도의 뜨거운 눈물을 비오듯 쏟아내며 무지한 이 늙은이와 마을 사람들의 크나큰 죄를 부디 너그러운 마음으로 용서해 달라고 바닥에 엎드려 간절하게 빌고 또 빌었습니다. 연화는 흙투성이가 된 유모를 황급히 두 손으로 정성껏 부축해 일으켜 세우며 그녀의 거친 손을 자신의 따뜻한 뺨에 가져다 대고 그동안의 고생에 대한 깊은 감사의 눈물을 함께 흘렸습니다. 이어서 연화는 자신을 해치려 했던 마을 사람들을 향해서도 전혀 원망하거나 미워하는 기색 없이 아주 부드럽고 맑은 목소리로 여러분은 그저 거짓된 소문에 잠시 눈이 가려졌을 뿐이니 저는 여러분을 결코 탓하지 않습니다. 라고 다정하게 말해주었지요. 그녀의 그 한없이 넓고 자애로운 마음씨에 감복한 사람들은 자신들의 편협함과 잔혹함을 더욱 뼈저리게 뉘우치며 연화 부부를 향해 연신 허리를 굽혀 깊이 사죄하고 참회의 맑은 눈물을 조용히 훔쳐내었습니다. 곁에 서 있던 백사 남편 역시 특유의 아주 낮고 온화한 목소리로 마을 사람들에게 다정하게 말을 건네며 자신은 수백 년 동안 이 산천을 맑게 지켜왔으며
앞으로도 마을에 어떠한 해도 끼치지 않을 것이라 굳게 약속했습니다. 그는 우리 부부가 원하는 것은 오직 이 좁은 마당과 작은 방 한 칸에서 우리만의 소박한 생명을 온전히 지키며 고요하게 살아가는 것뿐이니 부디 우리의 평화를 묵인해 주시오라고 정중하게 부탁했지요. 그의 진심이 가득 담긴 아주 따뜻하고 겸손한 태도의 촌장과 마을 사람들은 비로소 마음속에 남아있던 마지막 두려움의 찌꺼기마저 모두 깔끔하게 털어버리고 부부의 간절한 소망을 진심으로 응원하게 되었답니다. 폭풍우처럼 거세게 휘몰아쳤던 무서운 소동이 마침내 평화롭게 가라앉고 캄캄했던 밤하늘에도 어느새 맑은 달빛이 부드럽게 내려앉자 연화는 굳어있던 사람들의 마음을 따뜻하게 녹여주기 위해 작은 정성을 베풀기로 마음먹었습니다. 그녀는 남편의 부축을 받아 천천히 부뚜막으로 걸어가서 며칠 동안 굳게 닫아두었던 아궁이에 다시 활활 밝은 불을 지피고 남편이 숲에서 캐온 향긋한 약초와 마른 잎들을 듬뿍 넣어 아주 따끈한 차를 끓이기 시작했지요. 구수하고도 맑은 약초의 향기가 하얀 김을 타고 초가집 마당 전체로 부드럽게 퍼져나가며 험악했던 싸움의 흔적과 차갑고 매서웠던 깊은 산속의 밤 공기를 한없이 포근하고 아늑하게 천천히 데워주고 있었습니다. 남편은 연화를 도와서 이가 빠진 낡은 사발과 작은 그릇들을 모두 깨끗하게 씻어내어 마당에 어색하게 서 있는 촌장과 마을 사람들에게 그 따뜻하고 향긋한 맑은 차를 한 그릇씩 정성껏 다정하게 내어주었습니다. 무기를 들고 쳐들어왔던 자신들에게 오히려 귀한 차를 끓여 대접하는 연화 부부의 눈부시게 고운 심성에 크게 감동한 사람들은 두 손으로 조심스럽게 찻사발을 받아들고 그 따뜻한 온기를 온몸으로 깊이 음미했지요. 차가운 산바람에 얼어붙었던 몸과 마음이 향기로운 찬물 덕분에 사르르 부드럽게 녹아내리자 사람들 사이에서는 비로소 작고 편안한 웃음소리가 희미하게 피어오르며 마을과 산속 초가집 사이에 가로막혀 있던 거대한 오해의 벽이 완전히 허물어졌답니다. 늙은 유모는 팔을 걷어붙이고 나서서 마을 청년들과 함께 사악한 친척들이 엉망으로 헤집어 놓았던 마당에 부서진 장작더미를 다시 가지런히 쌓아 올리고 바닥에 뒹구는 횃불에 재들을 말끔하게 쓸어내며 청소를 도왔습니다. 사람들은 묵묵히 땀을 흘리며 연화 부부의 보금자리를 원래의 아주 평화롭고 단정한 모습으로 되돌려 놓기 위해 정성을 다했고 그들의 거칠었던 손길은 어느새 이웃을 향한 아주 따뜻하고 다정한 배려의 손길로 아름답게 변해 있었지요. 굳게 닫혀있던 방문은 이제 활짝 열린 채로 방 안의 따뜻한 호롱불빛을 마당 가득 부드럽게 비춰주고 있었고 그 작은 초가집은 마침내 모든 무서운 위협으로부터 완벽하게 벗어나 온전한 평온을 다시 되찾게 되었습니다. 촌장은 비워진 찻사발을 조심스럽게 내려놓으며 연화와 남편을 향해 깊이 고개를 숙이고는 우리 마을 사람들의 어리석음으로 인해 두 사람에게 씻을 수 없는 큰 상처를 준 것을 늙은 내가 엎드려 진심으로 사죄하네라고 정중하게 말했습니다. 그는 이어서 앞으로는 그 어떤 사악한 무리들이 거짓을 꾸며내어 이 깊은 산골짜기를 침범하려 하더라도 우리 동네 사람들이 다 함께 힘을 합쳐서 자네들의 평화로운 집을 가장 앞장서서 단단하게 지켜주겠네라고 아주 굳건하고 다정한 약속을 남겼지요. 그 든든하고 따뜻한 약속의 말 한마디는 그동안 홀로 문을 걸어 잠그고 캄캄한 어둠 속에서 지독한 두려움과 싸워야만 했던 연화의 가슴 속에 커다란 안도감과 벅찬 감동의 눈물을 아낌없이 선물해 주었답니다. 촌장의 진심 어린 다짐이 끝나자 마당에 모여있던 수많은 마을 사람들도 하나둘씩 연화 부부를 향해 허리를 깊이 굽혀 정중하고 다정하게 인사를 건네며 서서히 산 아래로 무거운 발걸음을 평화롭게 돌리기 시작했습니다. 그들이 처음 산을 오를 때 들고 있었던 파괴적이고 잔혹했던 맹렬한 횃불들은 모두 사라지고 없었지만 돌아가는 그들의 마음속에는 거짓된 분노 대신에 맑고 신비로운 진실을 향한 커다란 경외감과 따뜻한 이웃의 정이 환하게 불타오르고 있었지요. 무섭게 웅성거리던 사람들의 발소리가 점차 숲속의 고요한 어둠 너머로 아스라이 멀어져 가자
마침내 깊은 첩첩산 중에 작은 초가집은 언제 거친 폭풍우가 몰아쳤냐는 듯이 그 특유의 깊고 부드러운 평화로운 정막 속으로 다시금 온전히 안착했습니다. 모든 사람들이 떠나고 마당에 오직 늙은 유모만이 남아있자 연화는 다시 한번 유모의 품에 와락 안겨 어린아이처럼 맑은 눈물을 뚝뚝 흘리며 자신을 위해 목숨을 걸고 찾아와준 그녀의 무한한 사랑에 깊이 감사했습니다. 유모는 아가씨의 등을 따뜻하게 토닥이며 이제 모든 사악한 무리들이 물러갔으니 아가씨께서는 그저 뱃속에 맑고 고귀한 아기씨만을 생각하시며 이 다정하신 서방님과 함께 천년만년 아주 행복하고 평안하게 잘 사셔야 합니다. 라고 진심 어린 축복을 다정하게 건네었지요. 유모 역시 가벼워진 발걸음으로 환하게 미소 지으며 달빛이 맑게 비추는 산길을 따라 마을로 평화롭게 내려갔고 드디어 초가집에는 오직 연화와 남편 두 사람만의 눈부시게 고요하고 애틋한 시간이 온전하게 남겨지게 되었답니다. 사람들의 소란이 완전히 가라앉고 고요해진 마당 한가운데서 남편은 몹시 지친 아내 연화의 두 손을 아주 조심스럽게 맞잡고 그녀의 손등과 팔목에 희미하게 남아있는 은빛 비늘 자국들을 한없이 다정하고 애틋한 눈빛으로 가만히 내려다보았습니다. 그는 거칠고 무서운 폭력 앞에서도 결코 물러서지 않고 꼿꼿하게 자신과 아이를 당당하게 지켜낸 아내의 그 놀랍고도 숭고한 커다란 용기에 깊이 감동하며 당신의 그 맑고 강인한 마음이 아니었다면 오늘 우리는 이 소중한 집을 완전히 잃고 말았을 것이오라고 부드럽게 속삭였지요. 남편의 따뜻한 칭찬과 듬직한 위로의 말을 듣자 연화는 그제야 긴장이 훅 풀리며 맑은 미소를 지었고 뱃속의 아이도 마침내 커다란 안정을 되찾은 듯이 아주 편안하고 부드럽게 천천히 움직였습니다. 두 사람은 밤바람이 더욱 차갑게 짙어지기 전에 밖에서 쓰던 물건들을 대충 정리하고 따뜻한 온기가 가득하게 남아있는 소박하고 작은 방 안으로 다정하게 손을 꼭 맞잡은 채 나란히 걸음을 옮겨 천천히 들어갔습니다. 며칠 동안이나 겹겹이 두껍게 문을 막고 숨 막히는 공포 속에서 덜덜 떨어야만 했던 낡은 방문은 이제 굳은 빗장을 아주 시원하게 활짝 열어둔 채로 밤하늘의 은은하고 맑은 달빛을 방 안으로 부드럽게 맞이하고 있었지요. 더 이상 밖에서 누군가 횃불을 들고 쳐들어올 것이라는 끔찍한 두려움 없이 부부는 오직 방 안을 은은하게 비추는 작은 호롱불 하나에 의지하여 서로의 맑은 눈동자를 아주 오래도록 평화롭고 고요하게 들여다볼 수 있게 되었습니다. 방바닥의 따뜻한 아랫목에 편안하게 자리를 잡고 눕자 연화는 그동안 찢어질 듯이 고통스러웠던 끔찍한 상고의 통증이 남편이 구해온 귀한 약초와 평온해진 마음 덕분에 마치 거짓말처럼 사르르 녹아 없어졌음을 아주 뚜렷하게 느낄 수 있었습니다. 배를 부드럽게 감싸쥔 연화의 고운 얼굴에는 그 어느 때보다도 한없이 평화롭고 맑은 미소가 환하게 번졌고 그녀는 서방님, 이제 우리 아가도 바깥의 거친 바람을 두려워하지 않고 이 따뜻한 방 안에서 아주 편안하게 숨을 쉬고 있는 것 같아요. 라고 다정하게 말했지요. 남편은 아내의 불룩한 배 위에 자신의 커다랗고 따뜻한 손을 가만히 포개어 얹으며 새롭게 태어날 자신들의 눈부신 생명이 무사히 세상의 빛을 볼 수 있게 된 이 놀라운 기적에 가슴 깊이 감사했습니다. 남편은 깊은 산속의 차가운 밤 공기가 행여나 연화의 약해진 몸을 상하게 할까봐 장롱에서 가장 깨끗하고 푹신한 두꺼운 소미불을 조심스럽게 꺼내어 아내의 어깨와 배를 아주 포근하고 단단하게 정성껏 잘 덮어주었습니다. 그는 연화의 이마에 맺힌 작은 땀방울을 부드러운 수건으로 다정하게 닦아주며 이제 두 번 다시는 당신을 홀로 외롭고 무서운 어둠 속에 남겨두고 곁을 비우는 일은 결코 없을 테니 아무 걱정 말고 편히 쉬시오라고 든든하게 약속했지요. 그 듬직하고 한없이 따뜻한 남편의 위로와 맹세는 연화에 지치고 너덜너덜해졌던 마음의 상처들을 아주 깨끗하고 부드럽게 씻어내 주었으며 그녀는 비로소 온몸에 뻣뻣했던 긴장을 온전히 풀고 아주 깊고 편안한 평온에 흠뻑 빠져들 수 있었답니다.
열린 방문 틈으로 부드럽게 쏟아져 들어오는 맑고 차가운 달빛은 부부의 작은 방 안을 마치 신비로운 은빛 호수처럼 아주 아름답고 영롱하게 물들이며 그들이 겪어낸 그 끔찍하고 거칠었던 무서운 밤의 기억들을 천천히 지워주고 있었습니다. 밖에서는 횃불에 놀라 숨어버렸던 밤새들이 다시금 맑은 목소리로 지저귀기 시작했고 풀벌레들이 평화롭게 우는 고요한 자연의 소리들이 낡은 초가집을 다정하게 감싸 안으며 이 깊은 산골짜기가 마침내 완벽한 본래의 평화를 되찾았음을 아주 맑게 노래하고 있었지요. 인간들의 사악한 탐욕과 무지한 분노가 산산이 부서지고 난 자리에 새롭게 피어난 이 고요하고 벅찬 안도감은 두 사람의 험난했던 사랑이 마침내 세상으로부터 단단하게 인정받고 가장 온전한 결실을 맺게 된 무척이나 거룩하고 아름다운 증명이었습니다. 연화는 자신을 굳게 지켜주는 낭군의 따뜻하고 커다란 손을 아주 꼭 맞잡은 채로 천천히 고운 두 눈을 감았고 마침내 이 작고 초라하지만 세상에서 가장 소중한 자신들의 보금자리를 완벽하게 지켜내었다는 커다란 성취감에 조용히 젖어들었습니다. 막대한 재산과 으리으리한 기와집을 버리고 혹독한 시련을 겪어야만 했지만 그녀는 자신이 스스로 선택한 이 진실된 사랑과 작은 집이 그 어떤 화려한 금은 보화보다도 훨씬 더 무겁고 눈부시게 가치 있는 커다란 행복이라는 것을 마음속 깊이 뼈저리게 확신했지요. 그녀의 귓가에는 다정한 남편의 고르고 편안한 숨소리가 마치 세상에서 가장 평화롭고 달콤한 훌륭한 자장가처럼 아주 부드럽고 다정하게 울려 퍼지며 그녀를 끝없는 안식의 깊은 세계로 서서히 부드럽게 이끌어가고 있었답니다. 곤히 잠든 연화의 맑고 고운 얼굴을 작은 호롱불빛 아래서 가만히 내려다보던 백사 남편은 수백 년 동안 이 깊고 차가운 산속에서 홀로 외롭게 살아오며 도무지 알지 못했던 인간 세상의 무한한 따뜻함과 그 눈부신 사랑의 위대함을 깊이 깨달았습니다. 그는 자신을 흉측한 요괴라 부르며 돌을 던지는 세상의 끔찍한 편견 앞에서도 결코 흔들리지 않고 당당하게 맞서 싸워준 이 연약하지만 한없이 강인한 아내를 위해 앞으로 자신의 모든 신비로운 영험한 힘을 다 바쳐서 충실하게 헌신하리라 다시 한번 마음먹었지요. 그는 새근거리며 고요하게 잠든 연화의 배를 아주 부드럽게 다독이며 머지않아 세상에 태어날 맑고 영험한 아이가 이토록 훌륭하고 따뜻한 어미의 큰 사랑 속에서 무럭무럭 건강하게 자라나기를 밤하늘의 밝은 달님에게 아주 간절하고 정성스럽게 기도했습니다. 험악했던 커다란 소동과 날카로운 분노의 불길이 모두 거짓말처럼 평화롭게 사그라진 깊은 첩첩산 중에 이 작고 소박한 초가집에는 이제 오직 두 사람만의 깊고 굳건한 사랑과 곧 다가올 새 생명의 따뜻한 온기만이 아주 가득하게 차오르며 고요히 머물고 있었습니다. 밖에는 맑고 서늘한 산바람이 낡은 지붕의 마른 집들을 아주 다정하고 부드럽게 쓰다듬으며 조용하게 스쳐 지나가고 있었고 그 평화롭고 맑은 숨결은 잠든 연화의 입가에 맺힌 잔잔한 미소와 아름답게 섞여 들어가 깊은 밤의 정적을 한없이 따뜻하게 덮여주고 있었지요. 그렇게 두 사람의 목숨을 건 험난했던 사투는 마침내 벅찬 승리와 커다란 평온으로 아름답게 막을 내리며 다가올 맑고 눈부신 새로운 아침의 햇살을 아주 편안하고 고요한 마음으로 부드럽게 기다리고 있었답니다. 그렇게 무섭고도 험악했던 폭풍우 같은 끔찍한 소동이 완전히 지나가고 난 뒤 연화 부부가 머무는 깊은 산골짜기의 작은 초가집에는 마침내 아주 평화롭고 따뜻한 온전한 봄날의 기운이 눈부시게 찾아왔습니다. 지난밤의 그 거칠고 날카로웠던 마을 사람들의 횃불과 성난 욕설들은 마치 한바탕 끔찍하게 지나간 거짓말 같은 꿈처럼 모두 맑게 씻겨 내려갔고 사방에는 맑은 새소리만이 아름답게 울려 퍼지고 있었지요. 연화는 아침 일찍 일어나 맑은 햇살이 눈부시게 쏟아지는 마당으로 나와서 남편이 정성껏 쓸어놓은 깨끗한 흙바닥을 가만히 밟으며 지난밤 자신들이 굳건하게 지켜낸 이 소박한 보금자리의 커다란 평온을 아주 벅찬 마음으로
온전히 느꼈답니다. 다정하고 신비로운 백사, 남편은 아내의 기력을 완벽하게 회복시키기 위해서 매일같이 깊은 산속의 가장 맑고 깨끗한 옹달샘에서 물을 길어오고 진귀하고 영험한 약초들을 부지런히 케어, 아내를 지극정성으로 보살폈습니다. 끔찍했던 산고의 고통과 두려움으로 인해 창백하게 질려있던 연화의 고운 두 뺨에는 낭군의 그 따뜻하고 헌신적인 커다란 사랑 덕분에 마침내 복숭아꽃처럼 아주 화사하고 예쁜 붉은 생기가 다시금 아름답게 피어오르기 시작했지요. 그녀의 둥글고 무거운 뱃속에서 꼬물거리는 신비로운 아이도 이제는 거칠게 요동치지 않고 맑은 산바람의 고요한 숨결을 다정하게 느끼며 세상에 태어날 그 거룩하고 눈부신 순간을 아주 평안하게 기다리는 듯 부드럽게 움직이고 있었습니다. 그러던 어느 무척이나 고요하고 별빛이 은가루를 뿌려놓은 듯이 유난히 맑게 반짝이던 평화로운 밤에 마침내 연화에게 새 생명의 탄생을 알리는 거룩한 산통이 시작되었습니다. 남편은 침착하게 부뚜막에 따뜻한 불을 지피고 맑은 물을 데워오며 오직 목숨처럼 사랑하는 아내와 아이가 무사히 빛을 볼 수 있도록 정성을 다해 출산을 도왔지요. 낡은 문틈으로 밝은 달빛이 스며들어와 숨을 몰아쉬는 연화의 이마를 비추었고 이윽고 깊은 침묵을 깨며 맑고 우렁찬 아기의 울음소리가 좁은 방 안을 가득 채우며 아름답게 울려 퍼졌답니다. 지쳐 누운 연화의 품에 다정한 남편이 깨끗한 무명천으로 감싼 따뜻한 아기를 조심스럽고 애틋하게 안겨주며 기쁨의 눈물을 흘렸습니다. 연화는 떨리는 손으로 아기의 얼굴을 어루만졌고 놀랍게도 그 아기는 무지한 사람들이 두려워했던 무서운 요괴의 모습이 아니라 너무나 맑고 고운 평범한 사람의 뽀얀 얼굴을 하고 있었지요. 다만 아기의 하얀 목덜미에만 맑은 달빛을 받으면 은구슬처럼 신비하게 반짝이는 아주 작고 옅은 비늘 자국들이 예쁘게 수놓아져 있어서 훌륭한 아비의 영험한 핏줄임을 조용히 증명해주고 있었답니다. 아기의 목덜미에 새겨진 그 작고 신비로운 비늘 자국을 어루만지며 연화는 생명을 지키기 위해 무서운 횃불과 홀로 맞서 싸웠던 끔찍한 밤의 기억들을 마침내 완전히 털어버렸습니다. 그녀는 맑게 미소 짓는 아기의 뺨에 입을 맞추며 모진 핍박을 견뎌내고 무사히 태어나준 훌륭한 생명에게 커다란 고마움을 깊이 느꼈지요. 남편 역시 아내의 곁에 바짝 기대어 앉아 두 사람을 든든한 품으로 따뜻하게 감싸 안았고 이 작은 방 안에는 세상의 거친 풍파도 침범할 수 없는 눈부시고 완벽한 평화가 굳건하게 자리 잡았답니다. 산 아래 동네 사람들은 그날 밤 연화의 초가집에서 일어났던 영험한 백사의 맑은 기운을 목격한 이후로 끔찍한 오해와 잔혹한 두려움을 모두 깨끗하게 거두어들였습니다. 촌장은 사람들을 모아놓고 산골짜기에 사는 신비로운 가족을 요괴라 부르지 말고 마을을 고요하게 지켜주는 신령스러운 좋은 이웃으로 깍듯하게 모셔야 한다고 단단히 일렀지요. 자신들의 행동을 뼈저리게 뉘우친 사람들은 더 이상 악독한 거짓말에 휘둘리지 않고 연화 부부가 깊은 산속에서 아무런 방해 없이 평화롭게 살아갈 수 있도록 그들의 고요함을 온전히 지켜주기로 굳게 약속했답니다. 며칠의 시간이 잔잔하게 흐른 어느 맑고 따뜻한 아침에 늙은 유모는 사람들이 십시일반으로 모아준 귀한 곡식과 새 아기 옷을 광주리에 가득 담아 조심스럽게 산길을 올라왔습니다. 초가집 마당에 도착해보니 이미 누군가가 밤사이에 다녀간 듯 마루 끝에는 갓 캔 싱싱한 산나물과 먹음직스러운 붉은 과일들이 정갈한 바구니에 담겨 예쁘게 놓여 있었지요. 그것은 연화 부부를 두려워하던 마을 사람들이 이제는 그들을 진심으로 존경하는 마음을 담아 조용히 올려두고 간 다정한 화해의 선물이었으며 이 아름다운 정성의 유모는 가슴이 뭉클해져 맑은 눈물을 훔쳤답니다. 아기를 안고 나온 연화를 보자마자 유모는 뛸 듯이 몹시 기뻐하며 버선발로 달려가 눈부시게 아름다운 그 작은 생명을 조심스럽고 다정하게 넘겨 안았습니다. 유모는 아기의 뽀얀 뺨에 얼굴을 부비며 아이고 예쁜 아기씨,
어미의 굳은 용기 덕분에 이 험한 세상에 무사히 나오셨구려라고 감격에 겨워 맑은 눈물을 글썽이며 다정하게 축복의 말을 쏟아내었지요. 연화는 동네 사람들이 보내준 넉넉한 정성에 깊이 감동하여 마루에 앉아 환하게 웃음 지었고, 이제 이 산속 집은 외롭고 무서운 고립의 장소가 아니라 맑은 정이 오가는 평화로운 보금자리가 되었답니다. 유모가 부지런히 아기 옷을 빨아 널고 마당을 예쁘게 치워준 뒤 해가 뉘엿뉘엿 저무는 저녁이 되어서야 흐뭇하고 가벼운 발걸음으로 산길을 따라 마을로 내려갔습니다. 사방에 고요한 산 그림자가 부드럽게 내려앉을 무렵 숲속에서 갯감과 맑은 물을 길어 온 듬직한 백사 남편이 땀을 닦아내며 다정하게 집으로 돌아왔지요. 남편은 마루에 앉아 잠든 아기를 안고 있는 아내의 아름다운 자태를 가만히 바라보며 자신이 홀로 살아온 수백 년의 세월 중에서 지금 이 평화로운 저녁이 세상에서 가장 경이롭고 따뜻한 순간임을 마음 깊이 벅차게 깨달았답니다. 남편은 짐을 내려놓자마자 부엌으로 들어가 소매를 걷어붙이고 부뚜막에 장작불을 지피며 아내를 위한 정성스러운 저녁상을 다정하게 준비하기 시작했습니다. 그는 사람들이 놓아두고 간 싱싱한 산나물을 맑은 물에 씻어 맛있게 무치고 솥단지에는 고소한 쌀밥을 보글보글 끓여내며 온 집안을 구수한 밥 냄새로 포근하게 가득 채웠지요. 굴뚝을 타고 밤하늘로 몽글몽글 피어오르는 하얀 연기는 마치 이 초가집이 품은 작고 굳건한 평화를 하늘에 맑게 알리듯이 아주 부드럽고 여유롭게 춤을 추며 별빛 사이로 천천히 흩어지고 있었답니다. 얼마 지나지 않아 마루 위에는 남편이 솜씨 좋게 차려낸 소박하지만 세상 어느 잔치상 부럽지 않은 따뜻한 저녁 밥상이 김을 모락모락 피우며 정갈하게 올려졌습니다. 연화는 아기를 품에 소중히 안은 채로 마루에 걸터 앉아 낭군이 자신을 위해 정성껏 요리해준 따뜻한 밥과 반찬을 바라보며 벅차오르는 감동에 두 눈동자가 촉촉하게 젖어들었지요. 지난밤 끔찍했던 횃불의 위협과 잔혹한 공포가 휘몰아쳤던 바로 이 앞마당에서 이제는 맑은 달빛을 받으며 남편과 나란히 밥을 먹을 수 있다는 사실이 그저 벅찬 꿈처럼 아름답고 평화로웠답니다. 남편은 밥 한 숟가락을 크게 떠서 아내의 입가에 다정하게 넣어주며 당신이 굳세게 지켜낸 우리의 소중한 집에서 먹는 이 평범한 밥 한 끼가 내게는 하늘이 내린 최고의 명약이오라고 부드럽게 말했습니다. 연화 역시 낭군이 먹여주는 고소한 밥을 씹어 삼키며 환하게 웃었고 뱃속 깊이 따뜻하게 퍼지는 기운 덕분에 몸과 마음의 피로가 부드럽게 녹아내렸지요. 부부는 서로를 마주보며 소박한 반찬을 다정하게 나누어 먹었고 끊임없이 서로를 칭찬하며 이 고요하고 맑은 산속의 아름다운 저녁 시간을 한없이 포근하고 벅차게 만끽했답니다. 배불리 식사를 마친 뒤 남편은 마당 우물가에서 그릇들을 깨끗하게 설거지하고 젖은 손을 털어내며 다시 따뜻한 방 안으로 걸음을 옮겼습니다. 밖에는 풀벌레들이 맑고 청아한 목소리로 밤의 평화를 노래했고 산봉우리 위로 떠오른 밝은 달은 낡은 초가집 지붕을 커다란 은빛 담요처럼 포근하게 덮어주고 있었지요. 두 사람은 푹신한 이불 위에 나란히 기대어 앉아 부뚜막에서 전해지는 따끈한 열기와 아기의 고른 숨소리가 어우러진 방 안의 온화한 공기를 들이마시며 더할 나위 없이 거대하고 맑은 행복을 마음 깊이 충만하게 느꼈답니다. 문득 연화의 머릿속에는 모든 것을 버리고 떠나왔던 으리으리한 기와집과 차가운 보석으로 가득했던 화려하지만 외로웠던 지난날의 과거가 조용히 스쳐 지나갔습니다. 만약 그때 이 신비로운 낭군을 외면하고 편안한 길만 비겁하게 선택했더라면 마을 사람들의 횃불과 맞서 싸우는 끔찍한 위기는 결코 겪지 않았을 것입니다. 하지만 대신에 목숨 바쳐 자신을 아껴주는 남편의 든든한 온기와 가슴에 안긴 이 맑고 예쁜 아기의 생명력 넘치는 고동은 영영 알지 못한 채로 차갑게 늙어갔을 것임을 그녀는 뼈저리게 잘 알고 있었지요. 연화에게 진정한 자랑이나 거대한 재산이란 창고에 쌓인 황금이나 남들이 부러워하는 높은 신분이 결코 아니었습니다. 자신이 목숨을 걸고
방문을 굳게 닫아 지켜냈던 이 낡은 초가집과 그 안에서 체온을 나누며 고요히 숨쉬는 가족이라는 평범하고도 위대한 결실이야말로 인생의 가장 눈부신 보물이었지요. 바람에 덜컹거리는 이 작은 방 한 칸이 세상 어떤 단단한 궁궐보다도 자신을 완벽하게 보호해줄 훌륭한 안식처라는 사실을 깊이 깨달은 연화의 고운 입가에는 한없이 맑고 잔잔한 미소가 부드럽게 번져갔답니다. 어미 품에 파고들어 새근새근 맑은 숨소리를 내며 잠든 아기는 달빛을 받을 때마다 목덜미에 아주 작은 비늘들이 은하수처럼 예쁘게 반짝여 하늘이 내린 신령한 축복임을 온전히 보여주었습니다. 남편은 거친 손으로 아기의 발을 조심스럽게 감싸며 이 연약하고 맑은 생명이 자라나 세상의 무지한 오해를 허물고 훌륭하게 빛을 발하기를 간절히 바랐지요. 비록 깊은 산속 작은 집에서 살아가고 있지만 이 세 식구가 품은 굳건하고 맑은 사랑의 기운은 거친 산맥을 부드럽게 넘어서 온 세상을 한없이 따뜻하게 보듬어 줄 만큼 무척 크고 위대했답니다. 연화는 방을 밝히는 호롱불의 심지를 조심스럽게 낮추고 문틈으로 쏟아지는 밤하늘의 맑은 별빛을 남편의 든든한 어깨에 기댄 채 고요히 하염없이 바라보았습니다. 스산하게 불어오던 깊은 산속의 밤바람은 이제 두 사람의 굳건한 사랑을 축복하는 부드러운 자장가처럼 귓가를 달콤하게 간지럽히며 마음을 차분하게 달래주고 있었지요. 험한 산길을 걷느라 고단했던 남편의 맑은 숨소리도 점차 아기의 숨결과 맞추어 깊고 평안하게 변해갔고 연화는 자신이 굳게 지켜낸 그 소중한 생명들의 박동 소리 사이에서 세상 가장 거대하고 완벽한 평온을 벅차게 만끽했답니다. 눈을 감고 누워있던 남편은 무의식 중에도 아내의 마른 손을 커다란 손으로 꼭 감싸주며 행여나 차가운 밤 공기에 춥지는 않을까 몹시 다정하게 살피고 챙겨주었습니다. 연화는 한없이 부드러운 낭군의 손길에서 그가 신비로운 영물이라는 사실조차 잊은 채 오직 자신을 위해 목숨을 바칠 유일하고 진실한 사랑이라는 눈부신 사실만을 가슴 깊이 아로새겼지요. 곁에 있는 든든한 낭군과 품에 안긴 맑은 아이만 있다면 내일 아침 세상이 무너지고 거친 폭풍이 다시 몰아친다 해도 결코 두렵지 않을 만큼 그녀의 여린 마음은 무척 강인하고 단단해져 있었답니다. 가문의 차가운 억압 속에서 억지로 맺어질 뻔했던 거짓된 혼례의 아픈 기억들은 이제 깊은 산골짜기에 내린 어둠 속으로 완전히 흔적도 없이 흩어져 사라졌습니다. 스스로 용기를 내어 칠흑 같은 비바람을 뚫고 뒷문을 나섰던 훌륭한 선택이 결국 잔혹한 탐욕을 물리치고 이토록 눈부신 참된 행복을 두 손에 단단히 안겨준 셈이지요. 연화는 이 초라한 작은 방이 태어났던 거대한 기와집보다 훨씬 웅장하고 거룩한 성전처럼 느껴졌으며 지금의 맑은 고요함이 깨지지 않고 천년만년 평화롭게 이어지기를 둥근 달님에게 진심을 다해 간절히 기도했답니다. 밤이 깊어갈수록 부뚜막에 남겨진 잔불의 은은한 온기는 방바닥을 포근하게 데워주며 낡은 마루 틈새까지 다정한 기운을 한없이 부드럽게 스며들게 만들었습니다. 마치 이 낡은 초가집 전체가 부부와 아기의 고른 숨결에 깊이 동화되어 거대한 따뜻한 생명체처럼 아주 평온하게 함께 살아 숨쉬고 있다는 벅찬 착각마저 맑게 불러일으켰지요. 문을 굳게 걸어 잠그고 두려움에 떨어야만 했던 무서운 지난 시간의 아픈 상처들은 이 온화하고 깊은 밤의 다정한 품속에서 눈 녹듯이 깨끗하고 부드럽게 씻겨 내려가며 커다란 위로를 온전히 받고 있었답니다. 연화의 눈꺼풀도 이제 밀려오는 그 한없는 평온과 부드러운 안도감 속에서 무겁게 내려앉으며 세상에서 가장 편안한 단잠의 세계로 조금씩 빠져들 준비를 평화롭게 하고 있었습니다. 그녀는 품 안에서 새근거리는 맑은 아기의 박동과 곁에서 등을 든든하게 받쳐주는 다정한 남편의 규칙적인 숨결을 온몸으로 느끼며 잔잔한 미소를 지었지요. 바깥의 무지한 세상 사람들은 어쩌면 영원토록 이 신비로운 사랑의 진정한 가치를 온전히 이해하지 못할 수도 있겠지만 적어도 이 작고 고요한 방문 안쪽에서만큼은 세상의 모든 맑은 이치가 완벽하고 아름답게 완성되어 있었답니다. 깊은 숲속에서 부엉이가 났고
부드러운 목소리로 우는 소리가 밤 공기를 타고 조용히 흘러왔지만 그 소리조차도 새 식구의 깊고 평화로운 맑은 단잠을 감히 방해하지는 못했습니다. 초가집 주변의 거대한 나무들은 바람이 불 때마다 마치 오래된 친구가 등을 토닥이듯 구차 부드러운 소리를 내며 이들의 고요한 밤을 듬직하게 지켜주고 있었지요. 한때 무서운 횃불과 끔찍한 두려움으로 작은 마당을 가득 채웠던 잔인한 소란스러움은 영영 돌아오지 못할 아득한 과거의 먼지 속으로 완전히 사라졌고 이제 이곳에는 오직 따뜻한 맑음만이 평온하게 흐를 뿐이었답니다. 살아가다 보면 때로는 우리가 소중하게 여기는 것을 지키기 위해 무지한 자들의 날카로운 오해나 거친 폭력과 맞서야 하는 캄캄하고 험난한 순간들이 누구에게나 예고 없이 무섭 찾아오곤 합니다. 연화 역시 진실한 사랑과 작은 초가집을 지켜내기 위해 수많은 밤을 새우며 모진 위협을 견뎌냈지만 결코 뒤로 비겁하게 물러서거나 거짓에 굴복하지 않았습니다. 결국 그 맑고 단단했던 훌륭한 용기가 이토록 평화로운 결실을 눈부시게 맺어주었듯이 우리 삶 속에서도 굳건한 믿음만 있다면 어떤 무서운 폭풍우도 마침내 잔잔한 봄바람으로 부드럽게 변하게 되는 법이랍니다. 창밖의 부드러운 달빛은 밤이 깊어갈수록 맑고 투명한 은빛 가루를 뿌리며 잠든 연화 부부와 아기의 고운 얼굴 위로 세상에서 가장 다정한 축복의 입맞춤을 고요하게 조심스럽게 내리고 있었습니다. 낡은 지붕에 내려앉은 새벽 이슬은 아침이면 영롱한 구슬처럼 반짝이며 이들의 평화로운 새로운 하루를 맑게 열어줄 것이고 산새들은 다시금 청아한 목소리로 새 식구의 생명력을 아름답게 노래할 것입니다. 더 이상 쫓기거나 두려워할 필요가 없는 이 깊은 산골짜기 보금자리에는 천년의 세월이 흐른다 해도 변치 않을 사랑과 굳건한 평온만이 한없이 깊고 단단하게 숨쉬고 있었지요. 연화는 두 눈을 감기 직전 부뚜막 잔불의 따뜻한 빛과 낭군의 듬직한 체온 속에서 그동안 목숨 걸고 굳세게 지켜낸 아름다운 결실을 되돌아보며 벅찬 행복의 맑은 눈물을 아주 작게 흘렸습니다. 그녀는 곤히 잠든 남편의 넓은 가슴에 머리를 더욱 깊고 편안하게 파묻으며 서방님, 이곳이 우리의 가장 따뜻한 집이랍니다. 라고 밤하늘을 향해 부드럽고 고요히 다정하게 속삭였지요. 그녀의 진심 어린 평온하고 맑은 한마디는 낡은 창호지를 넘어 깊은 산골짜기 전체로 은은하게 퍼져나갔고 이야기를 듣는 모든 이들의 지친 마음까지 포근하게 감싸 안으며 눈부시게 평화롭고 달콤한 꿈나라로 다정하게 이끌어 주었답니다.